އަޅުގަނޑުމެން ކޮމިޓީން ކުރާ މަސައްކަތަކާ ގުޅިގެން ޝޭޚް އިލްޔާސް ހުސޭން 23 މާޗް 2013 ވަނަ ދުވަހު ފުރުޤާން މިސްކިތުގަ ދެއްކެވި ވާހަކަފުޅަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ކޮމިޓީގެ މެމްބަރުން ބޭނުންފުޅުވާ ބައެއް ސުވާލުތައް ކޮށްލެއްވުމަށްޓަކާ އަޅުގަނޑުމެން ދަންނަވާލީމެވެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުޤައްރިރު. ވަޑައިގެން ތިއްބެވި އިލްޔާސް ހުސޭނަށާ އަދި އަރިހުގައި ވަޑައިގެން ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ ޤާނޫނު ޢުޤޫބާތަކީ ވީހާވެސް ފުރިހަމަ އެއްޗަކަށް ހެދޭތޯ. މިގޮތުން އަޅުގަނޑުމެން ވަކި ވަރަކަށް މަސައްކަތް ކޮށްފަ، މީގެ ފައިނަލް ޑްރާފްޓެއް ގޮތުގަ ވަކި ޑްރާފްޓެއް އެކުލަވާލާފަ، މި ޑްރާފްޓް ވަނީ ރައްޔިތުން މަޖިލީހުގެ ވެބްސައިޓުގަ ޝާއިޢު ކުރެވިފަ. މިކަމާ ގުޅިގެން ޝޭޚް އިލްޔާސް ހުސޭނުގެ ކުރިން މުޤައްރިރު ވިދާޅުވި ދަރުސްގަ ވަރަށް އިހާނެތި ބަސްފުޅުތަކެއް މުޅި ދިވެހި ޤައުމަށް، މުޅި ދިވެހި ރައްޔިތުންނަށް ނިސްބަތްކޮށް ވިދާޅުވެފަވޭ. އެ ބަސްފުޅުތަކަކީ މިއަދު އަޅުގަނޑުމެން ޤާނޫނު ޢުޤޫބާތޭ ކިޔާ ޤާނޫނެއް ޑްރާފްޓް ކޮށްގެން ފާސްކުރުމަށްޓަކާ އަޅުގަނޑުމެން ތަނެއް ދޮރެއް އޮޅުން ނުފިލާ، ހަގީގަތް އޮޅުން ނުފިލާ، ނޭނގޭ ބައެއްގެ ކުރިމައްޗަށް ދޫކޮށްލާފަ މި ބުނަނީ ތިބޭފުޅުން މީގެ މައްޗަށް ޚިޔާލު ފާޅުކުރާށޭ. އަޅުގަނޑުމެން ދޫކޮށްލީކީ ތަނެއް ދޮރެއް ނުދަންނަ ބައެއްގެ އަތްމައްޗަކަށް ނޫން. ތަނެއް ދޮރެއް ނުދަންނަ ބައެއްގެ ކުރިމައްޗަކަސް ނޫން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޝޭޚް އިލްޔާސް ހުސޭން ނޫނަސް ވެސް ދިވެހިރާއްޖޭގަ ދީނީ ޢިލްމުވެރިން އެބަ ތިއްބޭ. ކަމުގެ ޤާބިލް ބޭބޭފުޅުން އެބަ ތިއްބޭ. ދިވެހިރާއްޖޭގެ ފުރަ މާލެ ނޫނަސް ވެސް ދިވެހިރާއްޖޭގެ ތަފާތު ކަންކޮޅުތަކުގަ ދީނީ ޢިލްމު ޙާޞިލް ކުރައްވައިގެން ތިއްބެވި، އަދި މި ޤާނޫނު ޢުޤޫބާތަށް ފާޑު ވިދާޅުވެވޭ ފެންވަރުގެ ބޭބޭފުޅުން އެބަ ތިއްބޭ. އެހެންކަމުން މި ނިޔަތުގަ އަޅުގަނޑުމެންގެ ވެބްސައިޓުގަ މި ޝާއިޢުކޮށްފަ ވާނީ. އަޅުގަނޑު ސުވާލަކީ، ޝޭޚް އިލްޔާސް ހުސޭން ގަބޫލުފުޅު ކުރައްވަނީތޯއޭ ދިވެހިރާއްޖޭގަ ހުރި ހަމައެކަނި ދީނީ ޢިލްމުވެރިޔަކީ ދެން ތިބި ހުރިހާ އެންމެންނަކީ ތަނެއް ދޮރެއް ނުދަންނަ މީހުން ކަމަށް؟ އިލްޔާސް ހުސޭން ފިޔަވާ ދެން ތިބި ހުރިހާ އެންމެންނަކީ، ދިވެހި ރައްޔިތުންނަކީ ތަނެއް ދޮރެއް ނުދަންނަ ބައެއް ކަމަށް ގަބޫލުފުޅު ކުރައްވާތީތޯއޭ އިލްޔާސް ހުސޭންގެ މިދެންނެވި ދަރުސްގަ އެއީ 11 މިނިޓް 14 ސިކުންތުގަ ވިދާޅުވެފައިވާ ބަސްކޮޅެއް އަޅުގަނޑު މި ކުރިން ދަންނަވާލީ. އެ ޖަވާބު ދެއްވާތީ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވާނަން. އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް އެ ސުވާލަށް ޖަވާބު ދިނުމުގެ ކުރީގަ މި ޤާނޫނު ޢުޤޫބާތުގެ ބިލާ ބެހޭ ގޮތުން ތިޔަ އިއްޒަތްތެރި ބޭފުޅުން، ތިޔަ ބޭފުޅުން ތަފާތު ވާހަކަތަކެއް މީޑިއާގަ ދެއްކެވުމަށް ފަހުގަ ވެސް އަޅުގަނޑު މިތަނަށް ޙާޟިރު ކުރެއްވީތީ އަޅުގަނޑު ހިތުގެ އަޑިން އެކަމަށް އުފާކުރަން، އަދި އެކަމަށް ތިޔަ ބޭފުޅުންނަށް މަރުޙަބާ ވެސް ކިޔަން. އަދި ދެވަނަ ކަމަކީ، އަޅުގަނޑުގެ އަތުގަ މިއޮތް ޤާނޫނު ޢުޤޫބާތުގެ ދެލިކޮޕީއަކީ ތިޔަ ބޭފުޅުން ޚިޔާލު ހޯއްދެވުމަށް ހުށަހެޅި ދެލިކޮޕީ. މި ދެލިކޮޕީއަކީ މިހާރު ތިޔަ ބޭފުޅުން ގެންގުޅުއްވާ ދެލިކޮޕީ. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ މި ޚިޔާލު ހުށަހެޅުމަށް ފުރުޞަތު ހުޅުވުމާ އެކުގަ، އަޅުގަނޑުވެސް ދިވެހި ދަރިއެއްގެ ހައިސިއްޔަތުން އަދި ދީނީ ޢިލްމު އުނގެނި، އަދި އުނގަންނާދެމުން، އަދިވެސް އިތުރަށް އުނގަންނަމުން ދާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ފެނުނު ޚިޔާލު އަޅުގަނޑުވެސް ފާޅުކުރިން. ނަމަވެސް އަޅުގަނޑު ހިތާމަ ކުރަނީ، ޑިމޮކްރަސީ ހިމާޔަތް ކުރުމަށް ތެދުވެފަ ތިބި ބަޔަކަށް ވެފަ، ޑިމޮކްރަސީގެ އުސޫލުތަކާ ވެސް ޚިލާފަށް ހުށަހެޅުނު ޚިޔާލަށް ފާޑުކިޔާ، އެ ޚިޔާލު ޤަބޫލު ނުކުރައްވާތީ އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން. އަދި އޭގެ އިތުރުން ދިވެހިރާއްޖޭގަ ތިއްބެވި ވަރަށް ގިނަ ޢިލްމުވެރިން އަޅުގަނޑު އެއްގޮތަކަށް ވެސް އަދި މިހާ ހިސާބަށް ވެސް ދަޢުވާ ކޮށްފަ ނުވާނެ. އަޅުގަނޑަކީ އެންމެ މޮޅު ޢިލްމުވެރިޔާއޭ. އަޅުގަނޑު ބުނެފަ އޮންނާނީ، އަޅުގަނޑަކީ ދީނީ ޢިލްމު އުނގެނި، އުނގެނެމުން ދާ މީހެކޭ. ޢިލްމުވެރިން ވިދާޅުވެފައިވާ ބަސްތައް އަޅުގަނޑު ކޮޕީކޮށްފަ ބުނެދޭނަމޭ. އެ އަޅުގަނޑުގެ ވާޖިބަކަށް ވާތީ އެގޮތަށް ބުނެފަ އޮންނާނީ، ދުވަހަކުވެސް ދަޢުވާ ކޮށްފަ ނޯންނާނެ. ނަމަވެސް ދިވެހިރާއްޖޭގެ ގިނަ ޢިލްމުވެރިން އަދި ހުރިހާ ޢިލްމުވެރިންނޭ ބުނުމަކީ ދޮގަކަށް ނުވާނެ. މި ޤާނޫނު ޢުޤޫބާތުގެ ބިލާމެދުގަ ކަންބޮޑުވުން ފާޅު ކުރަމުން ގެންދަވަނިކޮށް، އަދި ރާއްޖޭގެ އޮތް ފިޤުހު އެކަޑަމީގެ ޢިއްޒަތްތެރި ބޮޑެތި ޢިލްމުވެރިން އެކަމާ މެދުގަ ޚިޔާލު ފާޅު ކުރައްވާފަ ހުށަހެޅުއްވި ހުށަހެޅުންތައް ވެސް ތިޔަބޭފުޅުން ޤަބޫލު ނުކުރައްވާ އެ ދޫކޮށްލެއްވީމަ އެކަމަށް ވެސް އަޅުގަނޑު ހިތާމަ ކުރަން. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެ ޖަވާބު ދެއްވުނު ކަމަކަށް. އަޅުގަނޑަށް ރަނގަޅު އިދާރީ މޭޒުން އޭގެ ރެކޯޑިންގެ އަޑު ޖައްސަވާދެއްވިއްޔާ. އެ ރެކޯޑިންގައި އެބަ ވިދާޅުވޭ ދިވެހި ހުރިހާ ރައްޔިތުންނަށް މުޚާޠަބްކޮށް، ދިވެހި ހުރިހާ ރައްޔިތުންނަށް ނިސްބަތްވާ ގޮތަށް އޭގަ ވިދާޅުވެފަ އޮންނަނީ، ދިވެހި ހުރިހާ ރައްޔިތުންނަކީ ވެސް ތަނެއް ދޮރެއް ނުދަންނަ ބައެއްކަމަށް. އެފަދަ ބައެއްގެ މައްޗަށްކަން އަޅުގަނޑުމެން ދޫކޮށްލީ، އަތްމައްޗަށްކަން ދޫކޮށްލީ މިއަށް ޚިޔާލު ފާޅުކުރަން. އިސްލާމީ ޝަރީޢަތުގަ ތަންދޮރު އޮޅުން ނުފިލާ، ޙަޤީޤަތް އޮޅުން ނުފިލާ، ނޭނގޭ ބައެއްގެ ކުރިމައްޗަށް ދޫކޮށް ބުނަނީ ތިޔަބޭފުޅުން މީގެ ޚިޔާލު ފާޅުކުރާށޭ. އެ ޤާނޫނަކީ އާދެ، އެ ވިދާޅުވި ބަސްފުޅަށް ކޮންމެސް ޖަވާބެއް ދެއްވައިފިއްޔާ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވާނަން. އަދި އަޅުގަނޑު ހީވާގޮތުގަ އެންމެ ފުރަތަމަ ތިބޭފުޅާ އަޅުގަނޑާ ކުރެއްވި ސުވާލަކީ، ހަމައެކަނި ޢިލްމުވެރިޔާއަކީ ތިބޭފުޅާ ކަމަށްހޭ ހީކުރަނީ އަޅުގަނޑު އޮންނާނީ ބުނެފަ، އެހެން ނުބުނެވޭ. ދެވަނައިން އޭގަ އަޅުގަނޑު ބުނެފަ އޮންނާނީ ކުރީގެ ޢިބާރާތް ނުގެންނަވާފަތި އަޅުގަނޑުމެން ފަދަ، އަޅުގަނޑުމެން، އަޅުގަނޑުވެސް އޭގެ ތެރޭ ހިމެނޭ ގޮތަށް. ތިބޭފުޅުންވެސް ޤަބޫލު ކުރައްވަން ޖެހޭނެ ދީނީ ޢިލްމު އުނގެނިގެން ތިބި ބައެއް ނޫން ހުރިހާ ރައްޔިތުންނަކީ. ރައްޔިތުންގެ ޚިޔާލާ ފިކުރު ހޯދުމަށްޓަކާ އެ ހުށަނޭޅޭނެ ކަމުގެ ދަލީލު އަޅުގަނޑު ކީރިތި ޤުރްއާނުގެ މޫރިތި އާޔަތުން ތިޔަބޭފުޅުންނާ އަޅުގަނޑުމެން ﷲ އާ އާޚިރަތް ދުވަހަށް އީމާންވާ ކަމަށް ގެނެސްދޭނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޙްޒާބު ސޫރަތުގެ 36 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވަނީ، وما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا أن يكون لهم الخيرة من أمرهم. ﷲ އާ އެއިލާހުގެ ރަސޫލާ ކަމަކަށް ނިޔާ ކަނޑައެޅުއްވުމަށް ފަހުގަ، އެއާ މެދުގަ އެއްވެސް މުއުމިން ފިރިހެނަކަށްވެސް އަންހެނަކަށްވެސް ޚިޔާލު ފާޅުކުރުމުގެ ޙައްޤެއް ނޯންނާނެ. މިހެން އޮއްވާ ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ ގިނަ މީހުންނަކީ ދީނުގެ އެ ޙައްދުތައް ދެންނަ ބައެއް ނޫން. އެބައެއްގެ ކުރިމައްޗަށް ކިހިނެއްތޯ ޚިޔާލު ހޯދަން އަޅުގަނޑުމެން ހުށައަޅާނީ؟ ކަނޑައެޅިފައިވާ ޙައްދުތައް އެބަހުރި. މާނަ ދޭހަވާ ގޮތަށް ކަމެއް އޮވެދާނެ ލިޔެފަ. ހަމައެކަނި މިއަށް ޚިޔާލު ފާޅުކުރަން ވީކީ ދީނީ ޢިލްމުވެރިންނެއް ނޫން. އަޅުގަނޑުމެން ބޭނުންވޭ މި ބަހުގެ ގޮތުން ވެސް ރަނގަޅުކުރަން. އިމްލާ ކުށްތައް ވެސް ރަނގަޅުކުރަން. މި ހުރިހާ ކަމަކީ ވެސް ކޮމެންޓް ކުރެވިދާނެ ކަންތައްތައް ކަމަށް ވާތީ، ޚިޔާލު ފާޅުކުރެވިދާނެ ކަންތައްތައް ކަމަށް ވާތީ އަޅުގަނޑުމެން ވެބްސައިޓުގަ ޝާއިޢުކޮށްފަ ވާނެ. އަދި އަޅުގަނޑު ދެވަނަ ސުވާލެއް ކޮށްލުމުގެ އިޒްނައެއް މުގައްރިރުގެ އަރިހުން އެދެން. ދެވަނަ އަޅުގަނޑު ކޮށްލަން ބޭނުން ސުވާލަކީ މީގެ މި ދެންނެވި ދަރުސުގެ 11 މިނެޓް 26 ސިކުންތުގަ ވިދާޅުވެފައިވޭ، އަޅުގަނޑު ކެރިހުރެ މިސްކިތުގަ ހުރެ ﷲ ގަންދީ ހުވާކޮށްފަ މި ބުނަނީ، އެ ގާނޫނަކީ މުޅި އިސްލާމްދީން ފުނޑުފުނޑު ކޮށްލުމަށް ޓަކާ، ފުނޑުފުނޑު ކޮށްލުމަށް ޓަކާ، މީގެ މަޤްޞަދު، މީގެ ބޭނުން މި ވިދާޅުވަނީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ މިހާރު މި ޢަމަލު ކުރެވެމުންދާ ގާނޫނު ޢުޤޫބާތަކީ ވަރަށް މުސްކުޅި ގާނޫނު ޢުޤޫބާތަކަށް ވާތީ، މި ގާނޫނު ޢުޤޫބާތު އިޞްލާޙު ކުރުން. އެހެން ވަކި ކަމަކަށް ޓަކާ ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަޖިލީހުން ގާނޫނެއް ބިލެއް ޑްރާފްޓް ކޮށްގެން އެ ބިލް އިޞްލާޙު ކުރަމުންދާ ވާހަކަ ވިދާޅުވެފަ މި ވަނީ. ގާނޫނެކޭ ވިދާޅުވި ކަމަށް ވިޔަސް މި ބިލެއް، މި ބިލް އިޞްލާޙު ކުރުމަށް މަސައްކަތް ކުރަމުން ގެންގޮސްފަ މި ވަނީ. އެހެނަސް އަޅުގަނޑުމެންގެ ބޭނުމަކީ އިސްލާމް ދީން ފުނޑުފުނޑު ކޮށްލުމެއް ނޫން. އަދި އިސްލާމް ދީން ފުނޑުފުނޑުވެގެން ދާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މި ބިލްގެ ސަބަބުންނެއް. އެހެން މި ވިދާޅުވި ބަސްފުޅެއްތޯ އެޔަށް ޖަވާބެއް ދެއްވާ، ވިދާޅުވިންތޯ ނުވަތަ ނޫންތޯ މިއަށް ޖަވާބެއް ދެއްވާފިޔާ ފުރަތަމަ ރަނގަޅު. އާދެ، އަޅުގަނޑު ބުނި އެއްޗެއް ކަމަށް ވަނީ ނަމަ، އަޑު އިވިފަވާނެ، އަޅުގަނޑު ބުނެފަވާ އެއްޗެއް ވެއްޖާ ހަމަ އޭގެ މަތީގަ އަދިވެސް އަޅުގަނޑު މިހުރީ. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތައް އަޅުގަނޑުމެން ބަލާލާއިރު ފަސް މަޤްޞަދެއް އޮތީ. އެއީ ދީން ޙިމާޔަތް ކުރުމާ، ނަފްސު ޙިމާޔަތް ކުރުމާ، ބުއްދި ސަލާމަތް ޙިމާޔަތް ކުރުމާ، މި އަބުރާ ޢިއްޒަތް ރައްކާތެރި ކުރުމާ، މުދާ ރައްކާތެރި. މި ފަސް މަޤްޞަދު ޙިމާޔަތް ކުރުމަށް އިސްލާމް ދީން މައިގަނޑު ގޮތެއްގަ ބާރުއަޅާފަވާއިރު، އެޔަށް ލޮޅުންއަރާ ފަދަ ކަންތައްތަކެއް އިންސާނާ ކުރާ ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެން ނެތުމުގެ ތެރެއިން ވުޖޫދަށް ގެންނެވި ޚާލިޤުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަވާ ޙައްދުތަކަށް އަޅުގަނޑުމެން ކިހިނެއްތޯ ރައްޔިތުންގެ ޚިޔާލު ހޯދާނީ؟ އެހެންކަމުން އަޅުގަނޑު އަދިވެސް މި ދަންނަވަނީ، އަޅުގަނޑު އޭގެ ބުނެފަ އޮންނާނީ، އަޅުގަނޑުމެން ޤާނޫނުލް ޢުޤޫބާތުގެ މި ބިލުގެ ކޮން ބާބެއް، ކޮން މާއްދާ؟ ސުވާލުގެ ޖަވާބަށް ވަޑައިގަންނަވިއްޔާ، ފަހުން އަޅުގަނޑުމެން އިތުރު ފުރުޞަތު އިލްޔާސް ހުސޭނަށް އެރުވިދާނެ. ސުވާލުގެ ޖަވާބު ނޫންތަ ދޭނީ؟ އެއީ، އަޅުގަނޑުމެންގެ ރައްޔިތުން އަޑުއަހަމުން މި ގެންދަނީ. ރައްޔިތުންނަށް ރަނގަޅަށް މީތި ހާމަވާ ގޮތަށް ނުބުނެވޭ ކަމަށް ވަނީނަމަ އޮޅިގެންދާނެ. އެހެންވީމަ، އެ ފުރުޞަތު ނުދެއްވާ ކަމަށް ވަނީ އަޅުގަނޑަށް ހީވާ ގޮތުގަ އުނދަގޫވާނެ ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަވެސް މި ދަންނަވަނީ އެގޮތަށް އަޅުގަނޑު ބުނަން ޖެހުނު ސަބަބަކީ، އަޅުގަނޑު ނުދަންނަވަން ތިޔަ ލޮބެތި ބޭފުޅުން މީތި މި އިސްލާމްދީން ފުނޑުފުނޑު ކުރަން ތިބި ބަޔަކަށް. އަޅުގަނޑު ދަންނަވަނީ މި ޤާނޫނު ޢުޤޫބާތުގަ މިއޮތްގޮތަށް ފާސްވެއްޖެ ނަމަ، އިސްލާމްދީން ފުނޑުފުނޑުވެގެން ދާނެ. ސަބަބަކީ މި ފަސް މަޤްޞަދު ތެރޭގެ އެންމެ ފުރަތަމަ މަޤްޞަދަކަށް އޮންނާނީ ދީން ޙިމާޔަތްވުން. އެހެންކަމުން މި ޤާނޫނު ޢުޤޫބާތުގެ ކޮން ބާބެއްގެ ކޮން މާއްދާއެއްގަތޯ ވަނީ އިސްލާމީ ޝަރީޢަތުގަ ކަނޑައެޅިފައިވާ ޙައްދުގެ ތެރެއިން މުރްތައްދުވުމުގެ ޙައްދު، އަދި ވައްކަމުގެ ޙައްދު، މުޙްޞަނުގެ ޙައްދު، ޙިރާބާގެ ޙައްދު، ކޮން މާއްދާގެ ކޮން ބާބެއްގަތޯ އަޅުގަނޑު ބަޔާން ކޮށްދެއްވާ. އަޅުގަނޑު ދެން އޭރުން އަޅުގަނޑު ކުރިއަށް ދާނެ. އާދެ، އަޅުގަނޑުމެން މި ޤާނޫނު ޢުޤޫބާތުގެ މަޤްޞަދާ މީގެ ބޭނުމާ އަޅުގަނޑު މި ޤާނޫނު ޢުޤޫބާތު 11 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފައި އޮވޭ. 11 ވަނަ މާއްދާގެ ށަވިޔަނީގަ މިވަނީ މި ޤާނޫނުގެ އާންމު މަޤްޞަދަކީ ދީނާ، ފުރަތަމަ މިއޮތީ ދީނުގެ ވާހަކަ، އިސްލާމް ދީނުގެ ވާހަކަ މިވަނީ، އެހެން ދީނެއްގެ ވާހަކައެއް ނޫން މީގަ މިބުނަނީ. ދީނާ، ފުރާނަޔާ، ނަސަބާ، ބުއްދިޔާ، މުދާ ހިމެނޭ ގޮތުން ޤާނޫނީ ގޮތުން ރައްކާތެރި ކޮށްދޭން ޖެހޭ ފަރްދީ މަސްލަހަތުތަކާ އާންމު މަސްލަހަތުތަކަށް ޤާނޫނުގަ ހުއްދަ ކުރެވިގެންވާ ގޮތެއްގެ މަތިން ނުވަތަ ޤާނޫނު މާފް ދެވެން ނެތް ގޮތެއްގެ މަތިން ގެއްލުން ފޯރު ކުރުމުގެ ގޮތުން ނުވަތަ ގެއްލުން ފޯރު ކޮށްފާނެ ކަމުގެ ބިރު ދެއްކުމުގެ ގޮތުން ހިންގޭ ޢަމަލުތައް މަނާކުރުމުގެ އަދި އެފަދަ ޢަމަލުތަކަށް ޢުޤޫބާތް ކަނޑައެޅުމުގެ ނިޒާމެއް ގާއިމް ކުރުމަށް ބަޔާންކޮށްފައިވޭ. މިއީ އިސްލާމް ދީނުގައި ކަނޑައެޅިފައިވާ މަޤްޞަދުތައް. އަދި އެ މާއްދާގެ ހާގެ ދަށުން ޤާނޫނުގެ މާއްދާތައް ތަރުޖަމާ ކުރާނީ އެ މާއްދާތަކުގެ ޢިބާރާތްތަކުން ދޭހަވާ އާއްމު މާނަޔާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަމަށާ، މާއްދާއެއް އިބާރާތް ކުރުން އެއް މާނަޔަށްވުރެ ގިނަ މާނަ ދޭހަވާ ގޮތަށް މާނަ ކުރެވޭނަމަ، އެ މާއްދާ މާނަކުރަން ވާނީ، މި މާއްދާގަ ބަޔާން ކުރެވިގެންވާ އާއްމު މަޤްޞަދުތައް ޙާޞިލްވާނޭ ގޮތުގެ މަތިންނާ، މާނަކުރަންޖެހޭ މާއްދާގަ ހިމެނިގެންވާ ޚާއްޞަ މަޤްޞަދުތައް ޙާޞިލްވާނޭ ގޮތުގެ މަތިން ކަމުގަ ބަޔާންކޮށްފައި އެބަވޭ. އެހެންވީމަ މީގެ މަޤްޞަދު މީގަ ބަޔާން ކުރެވިފައި އެބަވޭ. މި މަޤްޞަދު ޙާޞިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. މި ސަބަބަށްޓަކާ އަޅުގަނޑުމެން ތަފާތު އެތައް ފަހަރެއްގެ މަތިން ދިވެހިރާއްޖޭގެ އުފެދިފައިވާ އިސްލާމިކް މިނިސްޓްރީގެ ބޭބޭފުޅުންނަށް ތަފާތު އެތައް ފަހަރެއްގެ މަތިން މި ކޮމިޓީއަށް ދައުވަތު ދީފަ ވާނެ. އަދި އެ ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ އެ ބޭބޭފުޅުން މި ކޮމިޓީން ހާޒިރުވެވަޑައިގެން ވަރަށް ޢިލްމީ، ވަރަށް ދީނީ ވާހަކަފުޅުތައް އަޅުގަނޑުމެންނަށް އޮޅުންފިލުވާ ދެއްވާފަ އެބަހުރި. އަދި މީގަ ކޮންމެހެން ހިމަނަން ޖެހޭ ބައިތަކާ، ކޮންމެހެން ހިމެނެން ނުޖެހޭނެ ބައިތަކުގެ ވާހަކަ ވެސް އިސްލާމިކް މިނިސްޓްރީ ބޭބޭފުޅުން މި ކޮމިޓީއަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ ހިއްސާ ކުރައްވާފަ ވޭ. އެހެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ މިދެންނެވި މަޤްޞަދު ޙާޞިލް ކުރުމަށްޓަކާ، މި ޤާނޫނު ޢުޤޫބާތުގަ މިދެންނެވި މަޤްޞަދުތައް ޙާޞިލް ކުރުވާނެ ގޮތުގެ މަތިން ހުރިހާ މާއްދާތަކަށް ވެސް އިބާރާތް ކުރުމަށް. އެހެންވެ، ތި ވިދާޅުވި ވާހަކަފުޅަކީ މި ޤާނޫނު ޢުޤޫބާތުގަ ލިޔެފަ ވާނެ ވާހަކަ ނޫން. މި ޤާނޫނު ޢުޤޫބާތު، މި ބިލް އިސްލާހު ކުރެވެމުން ދިޔަ ދުވަސްވަރުގަ އެއްވެސް ދުވަސްވަރެއްގަ ތި ވިދާޅުވި މަޤްޞަދުތައް ޙާޞިލް ކުރުމަށް އަޅުގަނޑު މަސައްކަތެއް ނުކުރަން. އަޅުގަނޑު މަސައްކަތް ކުރީ މި ޤާނޫނު ޢުޤޫބާތުގެ 11 ވަނަ މާއްދާގެ ށަވިޔަނީގެ މިވާ މަޤްޞަދުތައް ޙާޞިލް ކުރުމަށްޓަކާ. އެހެންނަމަވެސް، އިލްޔާސް ޙުސައިންގެ ދަރުސްގަ މި ވިދާޅުވަނީ މި ޤާނޫނު ޢުޤޫބާތު މި އުފައްދަނީ ހަމައެކަނި އިސްލާމް ދީން ފުނޑުފުނޑު ކޮށްލުމަށްޓަކައި. އެއީ ނޫން އަޅުގަނޑުމެން މަޤްޞަދަކީ. އެހެން އެ ވާހަކަ އަޅުގަނޑު ހަމަ އިލްޔާސް ޙުސައިނާ ހިއްސާކޮށްލަން ބޭނުންވޭ. އެހެން ފުރުޞަތަކުން އަޅުގަނޑު އިތުރު ސުވާލުތައް ކުރުމަށް ބޭނުންވާ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ފުރުޞަތު މި ހިސާބުން ނިންމާލަން. ޝޭޚް ވާހަކަ ދެއްކެވި އަޅުގަނޑަށް ލަފާކުރެވުނީ މި ޚިޔާލު ހޯދުމަށް އަޅުގަނޑުމެން ހުށަހެޅުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައެޅުއްވި ޙައްދުތަކާމެދު ޚިޔާލު ހޯދުމަށް ހުށަހެޅީ. އަޅުގަނޑުމެން ޚިޔާލު ހުށަހެޅީ މީގެ ގޯސްކަމެއް އޮތިއްޔާ ރަނގަޅުކުރަން ޚިޔާލު ހުށަހެޅީ. އެއްވެސް ހާލެއްގަ ﷲގެ ޙައްދުތަކާމެދު ޚިޔާލު ހޯދާކަށެއް ނޫން. އެ ވާހަކަފުޅުން އެގޮތަށް އަޅުގަނޑަށް ދޭހަވަނީ. މީގެ ގޯސްކަމެއް އަތްދަށުން ދޫވެފައި ކަމެއް އޮވެއްޖިއްޔާ ރަނގަޅުކުރަން ތިބޭފުޅުން ކަހަލަ ބޭފުޅުން ހަމަ ޢިލްމުވެރި އެތައް ބޭފުޅުން ތިއްބަވާތީވެ އެގޮތަކަށް ޚިޔާލަށް ހުށަހެޅުމަކީ މީގަ ﷲ ކަނޑައަޅުއްވާފަ ޙައްދުތަކެއް ބަދަލުކުރަން ޚިޔާލު ހުށަހެޅުން އެކަން އަޅުގަނޑު ރަނގަޅުކުރަން ބޭނުންވޭ. އެހެންވީމަ ޚިޔާލު ހުށަހެޅުނީމަ، ގޯސްކޮށް އޮތިއްޔާ އަޅުގަނޑަށް އަންގަން ބޭނުންވަނީ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، ކަމެއް ރަނގަޅުކުރުމަށްޓަކާ އެކަމެއް ކުރާ ބަޔަކާ އެކަމެއް މަޝްވަރާ ކުރުން ބަދަލުގަ އާންމު ތަންތާގަ އެވާހަކަ ދެއްކީމަ އެއީ އިސްލާހުތޯ ވާނީ ފިތުނަތޯ އުފެދޭނީ؟ މީ އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވާ ކަމެއް. އަޅުގަނޑު މި އިސްލާހު ކުރަން މަސައްކަތް ކުރަމުން ގެންދަނީ އައިތު ފަރާތްތަކުން. އެހެންނަމަވެސް އެ ޚިޔާލުތައް އަޅުގަނޑުމެންނަށް ދެއްވުމުގެ ބަދަލުގަ ކީއްވެގެންތޯއޭ މިސްކިތްތަކުގަ އާންމު ތަގުރީރުގެ ޚިޔާލުފުޅުތައް ފާޅުކުރައްވަނީ؟ އަޅުގަނޑުމެންނަށް ނުވަތަ ކޮމިޓީއަށް ލިޔުމުން ނުވަތަ އަނގަބަހުން ވާހަކަ ހުށަހެޅުއްވި ނަމަ ނޫންތޯ އިސްލާހު ވާނީ؟ ދެން މި އެގޮތަށް އެ އަމަލު ކުރެއްވީ ކީއްވެގެންތޯ އަޅުގަނޑު ސުވާލު ދަންނަވާލަން ބޭނުންވޭ. ދެން އަނެއްކަމަކީ، މީގަ އެ ތަގްރީރުގަ ވިދާޅުވެފައި ދެމީހަކު ރުހިގެން ޒިނޭކޮށްފިނަމަ އެއީ ކުށެއް ނޫން ކަމަށް ކަނޑައަޅާފަ އޮތް ކަމަށް. އެކަމަކު، އެހެން ނޯންނާނެ ކަމަށް އަޅުގަނޑު ދަންނަވަން. ހަގީގަތުގަ އެއީ، ރޭޕްގެ މާނައިގަ، އިނގިރޭސި ބަހުން ކިޔާ ރޭޕްގެ މާނައިގަ ދިވެހި ބަހުން އޮންނަނީ ގަދަކަމުން ޒިނޭ ކުރުން. އެއީ ކުށެއް ކަމަށް ކަނޑައަޅާފައި އިރު، އެހެން މާއްދާއެއްގަ ހަމަ ޒިނޭ އޮންނާނެ މި ރުހިގެން ނަމަވެސް، މި އެއީ ޒިނޭއަކަށް ވާނެ ކަމަށް ކަނޑައަޅާފަ މަނިކުފާނު އޮތް ދެލިކޮޕީގަ ވެސް އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑުގެ މި ހަމައެކަނި އެންމެ ސުވާލަކީ، މިކަހަލަ ކަންތައްތައް ރަނގަޅުކުރުމަށް މަޤްޞަދުގަ ދެއްކޭ ވާހަކަފުޅެއް ކަމަށް ވަންޏާ ކީއްވެގެންތޯއޭ އެކަން އަޅުގަނޑުމެންނާ ހިއްސާ ނުކުރެއްވީ؟ މި އާންމު މިސްކިތެއްގަ ދައްކައިގެން ވާނީ އިސްލާހެއްތޯ ނުވަތަ ފަސާދައެއްތޯ ވާނީ؟ އެއީ އަޅުގަނޑު ސުވާލެއް. ދެން އަދި އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތާމަކުރަން. އަދިވެސް އަޅުގަނޑުގެ ސުވާލެއް ޖަވާބެއް ނުލިބޭ ތި މި ކޮމިޓީއަކުން. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެކަމަށް ހިތާމަކުރަން. އެހެންވީމަ އަޅުގަނޑުގެ ދައުވާއަކީ އެއީ ކޮބައިތޯ މި ޤުރުއާނުގަ އެއްގޮތެއްތޯ އޮތީ. ދެން އޮތީ އާންމު ތަންތަނުގަ ކީއްވެތޯ؟ އާންމުގެ ޚިޔާލު ހޯދަން ހުށަހެޅިއިރު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަކީ މިކަމުގެ ހޭލުންތެރިކަން ތިބި ބައެއް ނޫން. އެހެންވީމަ އެބޭފުޅުން ހޭލުންތެރި ކުރުމަކީ އަޅުގަނޑަށް އެނގިހުރި މިންވަރަކުން އަޅުގަނޑުގެ ވާޖިބަކަށް ވާތީވެ. އަޅުގަނޑަކީ މުސްލިމެއް، އެ މުސްލިމުންގެ ލަނގޮޑި ވަރަށް އަސަރު ކުރާނެ ﷲގެ ޙުކުމްފުޅުތަކާ އިދިކޮޅަށް މީތެ. އެހެންވީމަ މީގެ އެތައް ކަމެއް އެބަހުރި. މިސާލަކަށް ށަވިޔަނީގަ ވެސް އެބައޮތް އެގޮތަށް، މި ހަމަ އެ މާއްދާ ފުށުއަރާ ގޮތަށް އިސްލާމް ދީނުގެ އަސްލުތަކާ މުޅިން ޚިލާފު. މިސާލަކަށް ވަރަށް ކަނުލާ އަޑުއެއްސުން އަޅުގަނޑު އެދެން. މި ބަޔާން ކުރައްވަނީ، 411 ވަނަ މާއްދާގެ ބާގަ އިސްތިސްނާ. މި މާއްދާގެ ހާގެ އެއްވަނަ ނަންބަރުގައި ބަޔާންކޮށްފައިވާ ކުށް ސާބިތު ކުރަނީ، މި މާއްދާގެ ނޫންގައި ބަޔާންވެގެންވާ ގޮތުގެ މަތިން ކަމުގައި ވާ ނަމަ، އެ ކުށަށް ދިނުމަށް މި މާއްދާގެ ރާގައި ބަޔާންކޮށްފައިވާ އަދަބު ދީގެން ނުވާނެ. އިސްތިސްނާ ކޮށްފަ ވަނީ އިސްލާމް ދީނުގަ ޙައްދު. އެއީ ރާގަ އޮތީ އެ ޙައްދު. ދެވަނަ މީތީ އަދި ހަމަ އެހެންމެ، މި މާއްދާގެ ހާގެ އެއްވަނަ ނަންބަރުގައި ބަޔާންކޮށްފައިވާ ކުށް ސާބިތު ކުރުމަށް ހަތަރު ހެކިން ނެތް މައްސަލަތަކުގައި އެ ކުށަށް އެ އަންހެން މީހާ އިޢުތިރާފް ވިޔަސް، އެ އަންހެން މީހާ އެކުށް ކުރި މީހާ ތުހުމަތު ކުރެވޭ ފިރިމީހާ އެ ކުށަށް އިޢުތިރާފް ނުވާ ނަމަ، މި މާއްދާގެ ރާގާ ބަޔާންކޮށްފަވާ އަދަބު ހަމައެކަނި އަންހެން މީހާގެ މައްޗަށް ދީގެން ނުވާނެ. މީ ކަނޑައެޅިގެން އިސްލާމީ ޝަރީޢަތާ ޚިލާފު އެއްޗެއް. ސަބަބަކީ ޣާމިދިއްޔާ އަދި މާޢިޒް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވަޑައިގަންނަވާ އެކަލޭގެފާނު ސުވާލެއް ނުކުރައްވާ. އިސްލާމް ދީން ލޮބެތި އަޚުން ބާރު އަޅުއްވަނީ މީހާ ސަލާމަތް ކުރުން. އެހެންވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވާފަވަނީ ތިޔަބައިމީހުންނަށް މިފަދަ ކަމެއް ކުރެވިއްޖެނަމަ ފޮރުވިގަންނާށޭ، ވަންހަނާވެގަންނާށޭ، ސިއްރު ކުރާށޭ. އެކަމަކު ޝަރީޢަތަށް ސާބިތުވެއްޖެނަމަ އޭގެ އޮތް ކަނޑައެޅިފަ ޙައްދު އަންނާނެ. މީ ކަނޑައެޅިގެން އިސްލާމް ދީނުގަ ސާބިތުވެފަ އަސްލުތަކާ ޚިލާފު. އެ ސަބަބަކީ ގާނޫނު އަސާސީގެ ފުރަތަމަ ބާބުގެ މި މާއްދާގެ ށަވިޔަނީގެ އެބަ ބަޔާން ކުރޭ ދިވެހިރާއްޖޭގެ އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފު އެއްވެސް ގާނޫނެއް ނެހެދޭ. މި ގާނޫނެއް އަޅުގަނޑުމެންގެ މައްޗަށް ތަންފީޒު ކުރަން ހެދިގެންދާ. މިފަދަ އެތައް ކަމެއް ހުރީމަ މިކަންތައްތައް އަޅުގަނޑު ފާހަގަކޮށް ރައްޔިތުން ހޭލުންތެރިކުރުމުގެ ގޮތުން ދެއްކި ވާހަކައިން އެއީ ފިތުނަ ފަސާދަ އުފައްދާ ވާހަކަ ކަމަށް ވިދާޅުވާ ކަމަށް ވަނީނަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ހިތާމަ ކުރަން. ސަބަބަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ވެރިކަން ކުރައްވާފަ ތިބި ބޭފުޅުން އާދެ، އޭގެ ތެރެއިން އެއް ބޭފުޅަކު 16 އޮކްޓޫބަރު 2009 ވަނަ ވީ ހުކުރު ދުވަހުގަ މިކަމަށް އެ 19 ވަނަ ރޭޑިއޯ ޚިތާބުގަ ވިދާޅުވެފަ އެބަވޭ، އަޅުގަނޑުގެ ނަޒަރުގަ ދިވެހިރާއްޖޭގެ ގާނޫނު އުޤޫބާތުގައި ލިޔެވިގެން އެކަންކަން ކުރަމުން ގެންދާ ގޮތަށް އޮންނަން ވެއްޖެ ކަމަކަށް ތިމަންނަ ނުދެކެން. ނިކަން އަޑުއައްސަވާލަބަ. ކީއްވެތޯ މިއެއްޗެހިތައް އަޑުއައްސަވާފަ ތިޔަބޭފުޅުން، އެބޭފުޅުން ގެންނަވާފަ މިކަމަށް ވާހަކަ ނުދައްކަވަނީ؟ މިކަންތައް އަޅުގަނޑު އެއްގޮތަށް ޖަދަލު ކުރަން އަޅުގަނޑު ބޭނުމެއް ވެސް ނޫން ޖަދަލު ކުރަން. އެއީ އަޅުގަނޑު ޢިލްމު އުނގެނެނީ ޖަދަލު ކުރާކަށް ނޫން، އަޅުގަނޑު އެނގިހުރި އެއްޗެއް އުނގަންނާދޭ. އެ މައްސަލަ އެ ގޮތުގެ މަތިން އަޅުގަނޑު ބަޔާން ކޮށްދީފަ ވާނީ އެއްގޮތަކަށް ވެސް. އެއީ އަޅުގަނޑުގެ ލޮބެތި އަޚުން އަޅުގަނޑު ޖަދަލު ކުރާކަށް ނޫން، އަޅުގަނޑު އެއްގޮތަށް އަޅުގަނޑަށް އެނގޭ ހަމަ ކެރިހުރެގެން މި ދަންނަވަނީ. އަޅުގަނޑަށް ތިޔަބޭފުޅުންނާ ޖަދަލެއް ނުކުރެވޭނެ. ސަބަބަކީ ތިޔަބޭފުޅުން ތަޢުލީމު ޙާޞިލު ކުރައްވާފަ ދާއިރާ ނޫން އަޅުގަނޑު ތަޢުލީމު ޙާޞިލު ކުރާ. އަޅުގަނޑު ދީނުގެ އެއްޗެހިތައް އުމުރުން 9 އަހަރު ފެށިގެން އަދިވެސް ދަސްކުރަމުން މިދަނީ. އަދިވެސް އަޅުގަނޑަށް އެއްޗެއް ނޭނގެ. އެނގިހުރި އެއްޗެއް މި ބުނަމުން ދަނީ. އޭގަ އަޅުގަނޑު ހަމަ ޗެލެންޖް މި ކުރަނީ، ދަޢުވާ މި ކުރަނީ. އެ ދުވަސް ހުވާ ކުރި، މިއަދު ހަތް ފަހަރު ހުވާ ކުރާނެ. މިގޮތަށް ފާސްވެއްޖެ ކަމަށް ވަނީނަމަ ދީން ފުނޑުފުނޑުވެގެން ދާނެ. ޝުކުރިއްޔާ ޝޭޚް އިލްޔާސް ޙުސައިން ކޮމިޓީއަށް ވަޑައިގެން ދެއްވީތީވެ. ދެން މި ކޮމިޓީއަށް ވަޑައިގެން ދެއްވުމަށްޓަކާ އަޅުގަނޑުމެން ކޮމިޓީން ދަޢުވަތު އަރުވަމުން ދިޔަ އިރުގަ، މަނިކުފާނު ސިޔާސީ ޕޯޑިއަމެއްގަ ދެއްކެވި ވާހަކަފުޅެއް އަޅުގަނޑު އަޑުއެހިން. އޭގަ ވިދާޅުވަނީ ކޮމިޓީއަށް ވަޑައިގެން މި ކޮމިޓީގެ މެމްބަރުން އޮރިޔާން ކުރާނެ ކަމަށް ވިދާޅުވި. އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ސުވާލަކީ، ވަރަށް ބޮޑު ދަންނަ ބޭކަލަކަށް ކަމަށް ވާ ހިނދުގަ، މިނޫން ޢިބާރާތަކުން ތިބޭފުޅާއަށް ނެތްތޯ މުޚާޠަބު ކުރެވެން؟ ރިވެތި އިސްލާމް ދީނުގަ އަންގަވާފަވާ ރިވެތި ބަހުރުވަ ވާހަކަ ދެއްކުން. މިސާލަކަށް މި ކޮމިޓީގެ މެމްބަރުން ބޭޒާރު ކޮށްލާނެ. ނޫނިއްޔާ މި ކޮމިޓީއަށް ވަޑައިގެން ހަގީގަތް ހާމަ ކޮށްލައްވާނަމޭ. ކީއްވެގެންތޯ މި އޮރިޔާމާ އެހާ ބޮޑަށް އަޅާގަނެގެން އުޅުއްވާގެން މިވީ؟ އެއީތޯ އިސްލާމް ދީނުގަ އޮންނަ ގޮތަކީ؟ މިކަމަށް ޔެސް އޯ ނޯ ޖަވާބެއް ދެއްވުމަށް. އަޅުގަނޑު ވާގޮތަށް ދިވެހި ރަދީފް ބައްލަވާލެއްވީމަ ވަރަށް ރަނގަޅަށް އެނގޭނެ. ބަޔާން ކުރެވޭ ލަފްޒުތަކުގެ ތެރޭގަ ހަމަ ފަޟީޙަތް ކުރުމުގެ މާނައިގަ އޮރިޔާން ކުރުން ވެސް އަންނަނީ. އަޅުގަނޑުގެ މުޅި ޖުމުލަތައް ބަލާލީމަ އޭގެ ޝުކުރިއްޔާ. އެނގޭނެ. ސާފުވެއްޖެ. ދެން އަނެއް ސުވާލެއް ގޮތުގަ ދެންމެ ފައްޓަމުން ވިދާޅުވީ، އަޅުގަނޑުމެން މި ކޮމިޓީގެ މެމްބަރުންނަށް ކީއްވެގެންތޯ ޑިމޮކްރަސީ އުސޫލުން ތިމަންނަ ހާމަ ކުރެއްވި ބަސްފުޅުތަކެއް ހަޖަމް ކުރެވޭ ގޮތް ނުވީ ޑިމޮކްރެޓިކް ބައެއް ކަމުގަ ދައުވާ ކުރާ ނަމަ. އިނގޭތޯ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޑިމޮކްރެޓިކް ހަމަތައް މަތިން ތިބޭފުޅާ ކުރެއްވި ކޮމެންޓްތަކެއް ގޮތުގަ ނޫން އަޅުގަނޑު އެކަން ސިފަ ކުރަނީ. މިސާލަކަށް އަޅުގަނޑު މި ދަންނަވާނީ ތިބޭފުޅާ ދެއްވި ކޮމެންޓެއްގަ އެ ތަގުރީރުގަ މިސްކިތުގަ ހުވާ ކުރައްވާ އިންނަވައިގެން ތަގުރީރު ކުރެއްވިއިރުގަ ވިދާޅުވި ބަސްފުޅު ސީދާ ކޯޓޭޝަން އަޅުގަނޑު މި ކިޔާލަދެނީ. ވިދާޅުވަނީ، އަޅުގަނޑުމެން ރައްޔިތުންނޭ ކިޔާ ބަޔަކު ހޮވާފާ ތިބި ބަޔަކު އެތާ ތިބެގެން ތިމަންނަމެންނަކީ މުސްލިމުންނޭ ކިޔާ، މުސްލިމުންނޭ ކިޔާ އެ އެޅުވަނީ އިލްޒާމެއް. އިނގޭތޯ އަޅުގަނޑުމެންނާ މެދު ޝައްކު އުފައްދަނީ. މުސްލިމު ނޫން ކަމަށް ބުނާ ޝައްކެއް އުފައްދަނީ. މުސްލިމުންނޭ ކިޔާ މޭމަތީގަ ބާރަށް އަތްޖަހާފާ މި އިސްލާމް ދީން ފޮހެލުމަށްޓަކާ މަސައްކަތް ކުރާ ކަމީ އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރާ ކަމެކޭ. ސީދާ އެ އިބާރާތުން. އިނގޭތޯ އެ ވިދާޅުވި ބަސްފުޅެއްތޯ ނޫންތޯ؟ އަޅުގަނޑު އާދެ، ތި ވިދާޅުވީތާ އަޅުގަނޑު ވިދާޅުވި އެއްޗެއް. އެހެންވެއްޖެއްޔާ އެ ވިދާޅުވި ސަބަބު ވެސް ބުނެދޭނަން. ސަބަބެއް ނޫން. އަޅުގަނޑު މިވަގުތު ބޭނުންވަނީ ސަބަބެއް ނޫން. ވިދާޅުވިތޯ އާދެ، ވިދާޅުވި، ވިދާޅުވި. ޝުކުރިއްޔާ. ވިދާޅުވަން ޖެހިގެން ވިދާޅުވި. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު މިކަމާ ގުޅޭގޮތުން ދަންނަވާލަން ބޭނުން. އަޅުގަނޑަކީ މި ކޮމިޓީގެ މެމްބަރަކަށް ވާތީ، އަޅުގަނޑަށް ވެސް ސީދާ މުޚާޠަބު ކުރެއްވި ބަސްފުޅަކަށް ވާތީ، އަޅުގަނޑުގެ ޝުޢޫރެއް ވެސް ފާޅުކޮށްލަން ބޭނުން. އަޅުގަނޑު ދެނަހުރިން އިނގޭތޯ، އަޅުގަނޑު މުސްލިމަކަށް ވަނީ ޝޭޚް އިލްޔާސާ އަޅުގަނޑާ ދެމެދު އޮންނަ ގުޅުމެއްގެ ސަބަބުން ނޫންކަން. އަޅުގަނޑު މުސްލިމަކަށް ވަނީ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނާ މާތްކަލާނގެއާ ދެމެދުގަ ވާ ގުޅުމަކަށް ވާތީވެ. އިނގޭތޯ، އެ އިތުރު މީހަކާ ދެމެދު އޮންނަ ގުޅުމަކަށް ވާތީއެއް ނޫން. އެހެންވީމާ އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑަކީ މުސްލިމެއްކަން. އަޅުގަނޑު މި ކޮމިޓީގަ މިތިބީ ހުސް ދީނަށް ލޯބި ކުރައްވާ. އަޅުގަނޑު ލޮލުން ދެކެން ވަގުތު ހަމަ ޖެހޭއިރަށް މި އަޅުގަނޑުމެން މަޖިލީހުގަ އިންނަވާފަ މިތަނުގަ ހުންނަ މިސްކިތަށް އަރާވަޑައިގަންނަވާތަން. އަޅުގަނޑުމެން އެންމެންނަކީ މުސްލިމުން. އިސްލާމް ދީނަށް ތަބާވެ ޢަޤީދާ ފުރިހަމައަށް ގަބޫލުކުރާ މީހުން. އެހެންވީމަ، އެބާވަތުގެ އިލްޒާމެއް އަޅުވާ، މިސްކިތެއްގެ ތެރޭ، ޙަރަމްފުޅުގެ ތެރޭގަ އިންނަވާ، ހުވާ ކުރައްވާ އެފަދަ ވާހަކަ ދެއްކެވުމަކީ ފިތުނަ. އިނގޭތޯ، އެ މައްސަލައެއް ނެތްތަނަކު މައްސަލައެއް އުފައްދަން. އެއީ ބައިނަލްއަގްވާމީ ކުށެއް އަޅުގަނޑު ދަންނަވާލާނަން. އިނގޭތޯ، ބައިނަލްއަގްވާމީ International Covenant on Civil and Political Rightsގެ ދެވަނަ މާއްދާ، 20 ވަނަ އާޓިކަލްގެ ދެވަނަ މާއްދާގަ މި ބުނަނީ، ގައުމާ ނަސްލާ ދީނާ ގުޅުވާ، ރުޅިވެރިކަން އުފެދޭ ފަދަ ވާހަކަ ދައްކާގެން އުފެދިދާނެ ތަފާތުކުރުންތަކާ ދެކޮޅުވެރިކަމާ ތަޅާފޮޅުންތައް ހުއްޓުވުމަކީ ދައުލަތުގެ މައްޗަށް، ސަރުކާރުގެ މައްޗަށް ވާޖިބު ކަމެކޭ. އެގޮތުން ރާއްޖޭގެ ގާނޫނެއް ވެސް އޮންނާނެ. މި ގާނޫނުގަ މި ވަނީ ދިވެހިރާއްޖޭގެ ދީނީ އެއްބައިވަންތަކަން ހިމާޔަތްކުރުމާ ބެހޭ ގާނޫނު. މި ގާނޫނުގެ 4 ވަނަ މާއްދާގެ ހާގަ ރައްޔިތުންގެ ދީނީ އެއްބައިވަންތަކަން ނަގާލުމަށް މަސައްކަތް ކުރުމާ، މީހުންގެ މެދުގަ ދީނީ ގޮތުން ޚިލާފު އުފެދޭ ވާހަކަ ދެއްކުމާ، އެފަދަ ގޮތްތަކަށް އަމަލުކުރުމާ، މިއިން އެއްވެސް ކަމެއް ކުރުމަކީ ނުވަތަ ކުރަން އުޅުމަކީ މަނާ ކަމެކޭ. އިނގޭތޯ ކުށެއް. އެހެންވީމަ، އެބާވަތުގެ ފިތުނަ އުފެދޭ ވާހަކަފުޅުތައް ދައްކަވަނީ ކީއްވެތޯ؟ އަޅުގަނޑުމެން އެންމެންނަކީ މުސްލިމުން. އަޅުގަނޑު މިކުރާ މަސައްކަތެއް ބުރަ މަސައްކަތެއް. އިނގޭތޯ؟ އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން މަނިކުފާނު އެފަދަ ވާހަކަފުޅު ދެއްކެވީތީ. އެހެންވީމަ، އެއީ ޑިމޮކްރަސީގެ އުސޫލުން ދެއްކެވި ވާހަކަފުޅެއް ކަމަކަށް ނުކޮށް، އެ ކުށެއް، ބައިނަލްއަގްވާމީ ވެސް ކުށެއް، ދިވެހި ރާއްޖޭގެ ގާނޫނުގެ ކުށެއް. އެހެންވެ މިކަން އަޅުގަނޑު ފާހަގަކޮށްލީ ކަމެއް ގޮތުން. ދެން އަނެއް ސުވާލެއް ގޮތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މަނިކުފާނު ސިޔާސީ ކަންކަމަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިވެވަޑައިގަންނަވާކަން އަޅުގަނޑު ދެނަހުރިން. ވައިކަރަދޫ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ ގޮނޑިއަކަށް ވާދަކުރެއްވީމުތޯ؟ Yes or no? އަޅުގަނޑު ހީވާ ގޮތުގަ މައުޟޫޢުން ބޭރުގެ ސުވާލުތަކަށް މިހާރު އޮޅުވާލަން ޖަވާބު ނުދެއްވަންޏާ މައްސަލައެއް ނެތް. ޖަވާބު ދޭކަށް ނުޖެހޭ. މައްސަލައެއް ނެތް. އަޅުގަނޑަށް އެނގިފަ ވަނީ ވާދަ ކުރެއްވި ކަމަށް، އަދި އެ އިންތިޚާބުން ވަރަށް ރަނގަޅަށް ފެއިލްވެސް ވަޑައިގެން ކަމަށް. ދެން އެކަމުގެ ހަސަދައެއް އެއްވެސް ރައްޔިތަކާ މެދުގަ އޮވޭތޯ؟ މިތަނަށް ހާޒިރުކުރި ބޭނުމާ އެކު މުޤައްރިރު އަޅުގަނޑު އެދެން ވަރަށް ބޮޑަށް، އާދެ، އަޅުގަނޑު ސާފުވެއްޖެ. ވަރަށް ބޮޑަށް އޮޅުވާލައިގެން މިހާރު އިއުތިރާފު އޮތީ އަޅުގަނޑު މި ސުވާލަކަށް، އަޅުގަނޑު އެއީ ސަބަބަކީ އަޅުގަނޑު މިތާގަ ދައުވާ ކުރި ކޮށެއް އަޅުގަނޑު ބުނެފަ އޮތީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނާ ފުށުއަރާ ގޮތަށް. މިހާރު ޒާތީ ގޮތުން ޖައްސާގެން އެގޮތަށް އެދަނީ. ޒާތީއެއް ނޫން. އަޅުގަނޑުގެ ހިތުގެ ޝުޢޫރުތަކެއް ފާޅުކޮށްލަނީ ތިބޭފުޅާ. އަޅުގަނޑު މި ސުވާލަކާއި މި ގުޅުވަނީ. އަޅުގަނޑު މި ހަސަދައެއް ރައްޔިތުންނާ މެދު އެބަ އޮތްތޯ މި ދަންނަވާ ސަބަބަކީ މަނިކުފާނު ވިދާޅުވި ބަސްފުޅެއް އިނގޭތޯ އަޅުގަނޑު މި ކިޔާލަނީ، ރެކޯޑް މި ކޮށްލަނީ. މިއަދު އަޅުގަނޑުމެން ގާނޫނުލް އުގޫބާތޭ ކިޔާ ގާނޫނެއް ޑްރާފްޓް ކޮށްގެން ފާސްކުރުމަށް ޓަކާ އަޅުގަނޑުމެން ތަނެއް ދޮރެއް އޮޅުން ނުފިލާ، ހަގީގަތް އޮޅުން ނުފިލާ ނޭނގޭ ބައެއްގެ ކުރިމައްޗަށް ރައްޔިތުން އެ ސިފަ ކުރައްވަނީ ނޭނގޭ ބައެއްކަމަށް، ތަނެއް ދޮރެއް ނުދަންނަ ޖާހިލުން ގޮތުގަ. ކީއް ވެގެންތޯ ރައްޔިތުންނާ މެދު މިހާ ބޭއިންސާފު ނޫނޭ، މިހާ އިހާނެތިކޮށް، މިހާ ބޮޑު ޖާހިލުންގެ ގޮތުގަ ތި ދެކެވަޑައިގަންނަ؟ އެއީ ހަސަދައެއްތޯ، ކުރީގެ އިންތިޚާބުން ފެއިލްވެވަޑައިގަތީމަ މަނިކުފާނު ރައްޔިތުންނާ މެދުގަ ނޫނޭ ވައިކަރަދޫގެ ބޭފުޅުންނާ މެދުގަ އޮންނަ؟ އަޅުގަނޑު ހަސަދައިގެ ތައުރީފް ކޮށްދެއްވާ އިރު އަޅުގަނޑު ބުނެދޭން. މައްސަލައެއް ނެތް. ދެން އަޅުގަނޑު، ހަސަދައިގެ ތައުރީފް ކޮށްދެއްވާ. އަޅުގަނޑު ދެން ހިސާބުން އަޅުގަނޑު ބޭނުންވާ މަޤްޞަދު ހިސާބުން ހާސިލްވޭ. އަޅުގަނޑު ހިތުގަ އުފެދުނު ސުވާލަކީ، މަނިކުފާނު ހަސަދައެއް އޮންނާތީތޯ މިހެން މި ވީ؟ އިނގޭތޯ ރައްޔިތުން އެހާ ނިކަމެތި މިކުރީ. އަނެއް ސުވާލެއް ގޮތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މަނިކުފާނު އެބަ ވިދާޅުވޭ އިނގޭތޯ، ހަމަ އަޅުގަނޑު މި ކޯޓް މި ކޮށްލަނީ ހަމަ ވިދާޅުވި ބަސްފުޅު. އަޅުގަނޑު ކެރިހުރެ މިސްކިތުގަ ހުރެ އައްލާހު ގަންދީ ހުވާކޮށްފަ މި ބުނަނީ އެ ގާނޫނަކީ މުޅި އިސްލާމް ދީން ފުނޑުފުނޑުކޮށްލުމަށްޓަކާ ބިނާކުރެވިފާ ގާނޫނެކޭ. ކެރިހުރެ މި ދަންނަވަނީ ގާނޫނީ ވަކީލުން ހުރިހާ އެންމެން އެއްފަރާތަކަށް އަންނަންވީ، އަޅުގަނޑު އެކަނިމާ އެކަނިވެސް ތެދުވެ މިހުރީ ތައްޔާރަށް. އިނގޭތޯ؟ މަނިކުފާނު ވިދާޅުވި ބަސްފުޅެއްތޯ؟ އާދެ، ބުނީ. އާދެ. އަދިވެސް އެއްފަހަރު ހަމަ ކެރިހުރެގެން މި ބުނީ. އާދެ. އަޅުގަނޑު ހަތް ފަހަރު ހުވާކޮށް މި ބުނަނީ މި ގާނޫނު އުގޫބާތު މިގޮތު މަތީން ފާސްވެއްޖެނަމަ އިސްލާމް ދީން ފުނޑުފުނޑުވެގެންދާނެ. އެހާ ގިނަ ހުވާ ނުކުރެއްވިޔަސް ރަނގަޅު. ދެން އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑު ކުރީވެސް މި ދަންނަވަނީ، އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ކުރާ މަސައްކަތެއް މީ. ވަރަށް ބޮޑު މަސައްކަތެއް އިނގޭތޯ، ވަރަށް ޓެކްނިކަލް ބޮޑު މަސައްކަތެއް ގާނޫނު އުގޫބާތު މަސައްކަތަކީ. މި ގާނޫނު އުގޫބާތު ޑްރާފްޓް ކުރައްވާފަ މި ވަނީ ގާނޫނީ ބޮޑު މާހިރެއް އިނގޭތޯ، ޕްރޮފެސަރ ޕޯލް ރޮބިންސަން ޑްރާފްޓް ކުރެއްވި އަދި ވިދާލާ ދިވެހި ސަރުކާރާ ދެމެދުގަ ސްޕޮންސާ ކުރެވިގެން ކުރެވުނު ޑްރާފްޓެއް މީ. ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް މި ގާނޫނު އުގޫބާތު ގެންނަން ޖެހޭތީވެ. އިނގޭތޯ ކުރި ޤާނޫނުލް ޢުޤޫބާތެއް. މިކަމަށް އަޅުގަނޑުމެން މި ކޮމިޓީއަށް ހާޒިރު ކުރި ދީނީ ވަރަށް ބޮޑެތި ޝޭހުން، ޢިލްމުވެރިން، ޤާނޫނީ މާހިރުން، އަޅުގަނޑުމެން ހާޒިރު ކުރިން ސަރުކާރުގެ ހުރިހާ ކަމާގުޅޭ ވަޒީރުން، މިނިސްޓަރުން، މިނިސްޓްރީތަކުގެ އެކްސްޕާޓުން، މިފަދަ ހުރިހާ ބޭފުޅުންތަކެއް އަޅުގަނޑު ހާޒިރު ކުރި. މިއަށް ބޭނުންވާ އެކްސްޕަޓީސް އަޅުގަނޑު ބޭނުން ވާތީވެ. އިނގޭތޯ؟ އެހެންވީމަ މި ކަންތައްތައް މިގޮތަށް ކުރައްވާއިރުގަ ތިބޭފުޅާ ތި ސިފަ ކުރައްވަނީ މި ޤާނޫނުލް ޢުޤޫބާތަކީ މިވަރުގެ ކަމެއްގެ ގޮތުގަ. އެހެންވެ އަޅުގަނޑު މިކަމާ ހިތާމަ ކުރާ ވާހަކަ ދަންނަވަން. އަދި ހަމަ އެ ވިދާޅުވެ ޤާނޫނު، ރާއްޖޭގެ ޤާނޫނީ ހުރިހާ ވަކީލުން އެއްފަރާތަކަށް އަރާ ވަޑައިގަންނަވާށޭ. ކީއްވެތޯ އެހެން މީހުންނާ މެދު މާ ނިކަމެތި ގޮތުގަ ދެން އެހެން މީހުންނަކީ ތަނެއް ދޮރެއް ނުފިލާ ބައެއް ގޮތުގަ ތި ވިދާޅުވަނީ. ހަމަ މިހެން ވިދާޅުވެފަ މަނިކުފާނު އެބަ ވިދާޅުވާ ބަސްފުޅަކީ އިނގޭތޯ މި ޤާނޫނުލް ޢުޤޫބާތު. އަބަދުވެސް މި ރިފަރެންސް މި ދެވެނީ ޤާނޫނުލް ޢުޤޫބާތު. އަދި މި ޤާނޫނުލް ޢުޤޫބާތަކަށް ނުވެޔޭ މި ބިލެކޭ އިނގޭތޯ. އެކަމަކު ތި ވިދާޅުވަނީ ހުރިހާ ވަކީލުން އެއްފަރާތަކަށް އަރާ ވަޑައިގަތަސް ތިމަންނަ ދިފާޢު ކުރަން. އެކަމަކު ތި ވިދާޅުވަނީ ހަމަ އެއާއެކުގަ މި ޤާނޫނުލް ޢުޤޫބާތު. އަދި ޤާނޫނުލް ޢުޤޫބާތެއް ނޫނޭ މީކީ. މީ ޑްރާފްޓެއް އިނގޭތޯ. މި ކިޔަނީ ބިލެއް. އެހެންވެ މި ވާހަކަ މިހެން ދައްކަވާއިރު އަޅުގަނޑު ވަރަށް ހިތާމަކުރާ އިނގޭތޯ އެބާވަތުގެ ވާހަކަ އެގޮތަށް ދައްކަވާތީވެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން އަނެއް މާއްދާތަކެއްގެ ވާހަކަ ދަންނަވަން. ހަމަ ވިދާޅުވި ބަސްފުޅެއް އިނގޭތޯ ކޯޓަށް އަޅުގަނޑު އަމިއްލައަށް ހަދައިގެނެއް ނޫން. މި ވިދާޅުވީ ޒިނޭއެއް ނެތް. އެގޮތަށް އިނގޭތޯ މި ޤާނޫނުލް ޢުޤޫބާތު ޑްރާފްޓްގަ ޒިނޭއެއް ނެތް، ވައްކަމެއް ނެތް، ޚިޔާނާތެއް ނެތް، މަކަރާ ހީލަތެއް ނެތް، މަގުފޭރުމެއް ނެތް، އެއްވެސް ކަމެއް ނެތް. މިހެން ވިދާޅުވި އިނގޭތޯ. އަޅުގަނޑު ދަންނަވަން ކެރޭ އެ މިސްކިތުގެ ތެރޭގަ ހުންނަވާ ހުވާ ކުރައްވައިގެން ހެއްދެވި އިތުރުފުޅެއް ނޫނޭ، ހެއްދެވުނު އިތުރުފުޅެއް ކަމަށް. އެއީ އަޅުގަނޑުމެން މި ޤާނޫނުލް ޢުޤޫބާތު މި ބިލުގެ ޑްރާފްޓްގަ ހިމެނޭ ކަންތައްތައް. އަޅުގަނޑުމެން ހިމަނާފަވެސް ވާ ކަންތައްތައް. އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން މިގޮތަށް ވިދާޅުވި. ދެން އަނެއް ނުކުތާއެއް ގޮތަށް ފާހަގަކޮށްލަން އަނެއްކާވެސް ވިދާޅުވި، މަސްތުވެގެން ހުރެ މިއިން ކަމެއް ކޮށްފިނަމަ އެމީހާ އިސްތިސްނާވޭ. އިތުރުފުޅެއް އިނގޭތޯ، މިސްކިތެއްގެ ޙަރަމްފުޅެއްގެ ތެރޭގަ ހުވާ ކުރައްވާ ހެއްދެވި އިތުރުފުޅެއް މި ބިލުގަ ހިމެނިފަވާ ކަންތައްތައް. ހަމަ އެހެންމެ އަނެއްކާވެސް ވިދާޅުވަނީ، 18 އަހަރު ނުފުރޭ ކުއްޖަކު ކުށެއް ކޮށްފިނަމަ އެވެސް އިސްތިސްނާ ވާ ކަމަށް. އެވެސް ހަމަ އިތުރުފުޅެއް އިނގޭތޯ، ޙަރަމްފުޅުގެ ތެރޭގަ މިސްކިތު ތެރޭގަ އިންނަވާ ހުވާ ކުރައްވާ. އަޅުގަނޑުމެން ހިމަނާފަވާ ކަންތައްތައް އަޅުގަނޑުމެން ކޮމެންޓަށް ހުށަހަޅާލިއިރުގަ ހިމަނާފަވާ ކަންތައްތައް މީގެ ދެންވެސް އަޅުގަނޑު މިތަނަށް ގެނައި އެއްވެސް ބޭފުޅަކު މިކަމާ އެއްވެސް ޝަކުވާއެއް އެއްވެސް މައްސަލައެއް ޖައްސާފަވާ ކަމެއްވެސް ނޫން. ހަމައެކަނި ޝޭޚް އިލްޔާސް މި ޚިޔާލުފުޅެއް ތަފާތު މި ވަނީ. އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން. ހަމަ އެހެންމެ އަނެއްކާވެސް ވިދާޅުވެފަ ބަސްފުޅެއްގަ ވަނީ ދެމީހަކު ރުހިގެން ޒިނޭ ކޮށްފިނަމަ އެއީ ކުށެއް ނޫނެވެ. އިނގޭތޯ؟ އެވެސް ހަމަ އިތުރުފުޅެއް، މިސްކިތުގެ ޙަރަމްފުޅެއްގަ އިންނަވައިގެން ހުވާ ކުރައްވާ ކުރެއްވި އިތުރުފުޅެއް ދެއްވި، ހަމަ އިތުރުފުޅު މައުލޫމާތު، އިތުރުފުޅެއް ހެއްދެވި. އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން މިވެސް ހަމަ މި ބިލުގަ ހިމެނިފަވާ ކަމެއް. އަޅުގަނޑު ހިމަނާފަވާނެ މި ހުރިހާ ބޭފުޅުން ހެކިވަޑައިގަންނަވާނެ، އަޅުގަނޑު އިދާރީ މޭޒު ހެކިވަޑައިގަންނަވާނެ، މިތަނަށް ވަޑައިގެން ހުރިހާ އަޅުގަނޑު ދައުވަތު ދީގެން ވަޑައިގެން ހުރިހާ އިއްޒަތްތެރިން ވެސް މިކަމަށް ކުރީގަވެސް ހެކިވަޑައިގެންފަވާ. އަނެއްކާވެސް ވިދާޅުވެފަވަނީ، ނަމަނަމަ ކިޔާފަ ކުރީގަ ބުނި ހުރިހާ ކަންތައްތައް އިސްތިސްނާ ވާނެ. އެ ކުރީގަ އެ ދެއްކެވި ހުރިހާ ވާހަކަފުޅުތަކެއް ވެސް އިސްތިސްނާ ވޭ. މީ އެހެންވީމަ ޤާނޫނުލް ޢުޤޫބާތެއް ނޫން ކަމަށް ސިފަ ކުރެއްވި. އެކަމަކު އެވެސް ހަމަ އިތުރުފުޅެއް. އަޅުގަނޑު ވަރަށް އަސަރާއެކު ހިތާމައާއެކު އަޅުގަނޑު ހާދަ ބުރަ މަސައްކަތެކޭ މި ކުރަނީ. މި ކޮމިޓީގެ ހުރިހާ މެމްބަރުންނަކީ މާތްވެގެންވާ އިސްލާމް ދީނަށް ލޯބި ކުރާ އަޅުގަނޑުމެން އެނޫން ގޮތަކަށް މި ޤާނޫނުލް ޢުޤޫބާތެއް ނުހަދާނެ ވެސް ބައެއް. އެހެންވެ މިވަރުގެ އިތުރުފުޅެއް އަޅުގަނޑުމެންނާ މެދުގަ ހަދައިގެން ފިތުނައެއް އުފައްދާ މިހާރު އަޅުގަނޑު މުޤައްރިރު ފާހަގަކުރެއްވި ފަދަ މި ކޮމިޓީގެ އިއްޒަތްތެރި މެމްބަރަކު ވަރަށް މޮޅު ޢިލްމުވެރިއެއް، ދީނީ ޢިލްމުވެރިއެއް ޝަހީދު ކޮށްލާފަވެސް ވޭ. ހާދަހާ ހިތާމަހުރި ކަމެއް. އެވަރުގެ ފިތުނަވެރި ވާހަކަ ދައްކާކަށް ހެޔޮނުވާނެ ނޫންތޯ؟ މިއޮން އިސްލާމް ސަތޭކައިން ސަތޭކައިން ހަމައެކަނި ދިވެހިރާއްޖޭގެ ރައްޔިތުން ސަތޭކައިން ސަތޭކައިން އެއްބަސްވާ ކަމަކީ އަޅުގަނޑު އެންމެން ވާންޖެހެނީ މުސްލިމުން ގޮތުގަ ކަމުގަ. އެހެންވީމަ މިވަރު ކަމެއްގެ މައްސަލައެއް ނެތްތަނަކު މައްސަލައެއް އުފެއްދުމާ އަދި ވަކިން ޚާއްޞަކޮށް މިސްކިތެއްގެ ޙަރަމްފުޅެއްގެ ތެރޭގަ ހަތިމެއް އަތްލާ ހުވާކޮށް މުސްލިމުންނާ މުޚާޠަބު ކުރާ ތިބާވަތަށް ވާހަކަފުޅު ދެއްކުމެއް އަޅުގަނޑު އަސަރު ކުރާ ކަމެކޭ. އިނގޭތޯ އަޅުގަނޑުމެންނަކީ މުސްލިމުންނޭ. އަޅުގަނޑު އެންމެންނަކީ މުސްލިމެއް ތަކުރާރުކޮށް މި ދަންނަވަނީ. އެހެންވީމަ މިހާ ހިސާބު މިވަގުތަށް އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން މުޤައްރިރު އަޅުގަނޑަށް ފުރުޞަތު ނުދެއްވާ، ތި ބޭފުޅުން ބޭނުންވާ ގޮތަށް ހުރިހާ އެއްޗެއް އެއްވަގުތަކާ ތަޅާ އަޅާ ބާލަން އެ ފުރުޞަތު ދެއްވާފަ، އަޅުގަނޑަށް އެ ފުރުޞަތު ނުދެއްވާތީ ވަރަށް ހިތާމަކުރަން. އިނގޭތޯ؟ އެ ހުރިހާ އެއްޗެއް ބުނިއިރު އަޅުގަނޑުމެން، އަޅުގަނޑުގެ ލަފްޒުތައް ނަގާއިރު އަޅުގަނޑުމެންނޭ އަޅުގަނޑު ބުނެފަ އޮތީ. އަޅުގަނޑުމެންނޭ، އަޅުގަނޑު އޭގެ ތެރޭގަ ހިމެނޭނެ. އެންމެ ދިވެހި ބަސް އަޅުގަނޑު އެބަޖެހޭ ދަސްކުރަން. އަޅުގަނޑު ދިވެހި އަދީބެއް ނޫން. އަޅުގަނޑުމެންނޭ، އަޅުގަނޑުމެންނަކީ މުސްލިމުންނޭ ބުނެ، އެއާ އިދިކޮޅަށް އަންނަ ކަމަށް ވަނީ ނަމަ، މި ކަނޑައެޅިގެން ޤުރުއާނުގަ ބަޔާން ކުރެފައިވާ ގޮތާ ޚިލާފުވީމަ، ދެން ކޯޗަކަށްތޯ މިވަނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ބަޔާން ކުރައްވާފަ، މާއިދާ ސޫރަތުގެ 44 ވަނަ އާޔަތުގަ، ومن لم يحكم بما أنزل الله فأولئك هم الكافرون. އެއާ ވިދިގެން އަންނަ އާޔަތުގަ، ومن لم يحكم بما أنزل الله فأولئك هم الظالمون. އެ ހަވަނަ، ހަތްވަނަ އާޔަތުގަ، ومن لم يحكم بما أنزل الله فأولئك هم الفاسقون. މި ކީއްވެތޯ ﷲ ވަޙީ ކުރެއްވީ؟ އެއްޗެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެއްދެވި ޤާނޫނަކަށް އަޅުގަނޑުމެން ފާޑު ކިޔާއިރުވެސް، އަޅުގަނޑު އޭގެ ޖަޒުބާތު ވެރިގެން ވާހަކަ ދެއްކީމަ ކަމަކު ނުދިޔަ، ލަގޮނޑިއަށް އަސަރު ކުރާ ވާހަކަ ވިދާޅުވާއިރު ކީއްވެތޯ އަޅުގަނޑު މުސްލިމަކަށް ވުރެ އަޅުގަނޑު ލަގޮނޑިއަށް އަސަރު ކުރާތީވެ، ޖަޒުބާތުގައި ހުވާކޮށްފަ ވާހަކަ ދެއްކީ. އެ ވާހަކަ ދައްކަން ޖެހުނީ ޖެހިގެން. ދެން އަޅުގަނޑު މިތާގަ ގަދަކަމުން ޒިނޭ ކުރާއިރު، މީގެ މީތި މާއްދާގަ ލިޔެފަ. އެބޭފުޅުން އަޅުގަނޑަށް ތަރުޖަމާ ކޮށްދެއްވާށޭ ބުނީމަ އަދިވެސް ތަރުޖަމާ ކޮށް ނުދެވޭ. މީތި 130 ވަނަ މާއްދާގަ، މި މާއްދާ މީގަ އޮތީ ކޮންމެސް ވަރަކަށް އުނިކޮށްފަ، ރުހުމަކާ ނުލާ ގަދަކަމުން މީހަކާ ޒިނޭ ކޮށްފި ނަމަ. އެ ކޯޗެއްތޯ ވަނީ؟ ރުހުމަކާ ކޮށްފި ނަމަ ކޯޗެއްތޯ ވަނީ؟ މަފްހޫމު މުޚާލިފާ އިސްލާމް ދީނުގަ އަންނާނެ. އެންމެ ފިޤުހު ޢިލްމުވެރިންގެ އިސްތިލާހެއް މަފްހޫމު ޙުކުމެއް އަންނައިރު، އޭގެ އެއްވެސް އެއްޗެއް ނަންނާނެ ރޭޕްގެ އެއްޗަކަށް ވިޔަސް، އޭތި އަންނަން ޖެހޭނީ ވަރަށް ސާފު ޞަރީޙަ ބަހެއް އަންނަން ޖެހޭނީ. އޮޅޭ ގޮތަކަށް އައިސްގެން ނުވާނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުތަކާ އިދިކޮޅަށް އޭތި އައިސް އޮތީމަ އެގޮތަށް ބުނަން ޖެހުނީ. އެއްވެސް ޙާލަތެއްގަ ތިޔަބޭފުޅުން މުސްލިމުން ނޫނޭ އަޅުގަނޑު ނުބުނަން. އަޅުގަނޑުމެންނަކީ މުސްލިމުންނޭ ބުނެ އެއާ އިދިކޮޅު ކަންތައް ކުރެވޭ ކަމަށް ވަނީ ނަމަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްކޮށް، وإن صلى وإن صام، ނަމާދު ކުރި ރޯދަ ހިފިޔަސް ބޭރުވެގެން ދާނެ. އެހެންވީމަ އެ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ހުރިހާ އެއްޗެއް އެއްވަގުތަކާ ގެނެސްގެން އެއްވަގުތަކާ ހުރިހާ އެއްޗެއް، ހަސަދަވެރިކަމާ ނުހުނީމަ ހަސަދަވެރިކަމާ، މައުޟޫޢުން ބޭރުގެ އެއްޗެހިތައް ގެނެސްގެން ޖަދަލު ކުރުމަށް އަންނަކަށް އަޅުގަނޑު ނިކުމެފަ ހުރީ. ކެރި ހުރެގެން. މިރޭ އަނެއްކާ ނިކުންނާނެ އަޅުގަނޑު. އެންމެ ވަރަށް ރަނގަޅަށް އަޅުގަނޑު ޖަދަލު ކޮށްދޭނެ. ސަބަބަކީ ދީނުގެ ޢިލްމު ނޭނގި ތިބެގެން، هل يستوي الذين يعلمون والذين لا يعلمون. އެހެންވީމަ ޖަދަލު ކުރަން ޖެހޭ ތަނުގަ ޖަދަލު ކުރަން ޖެހޭ. އެ ސަބަބަކީ ޙައްޤު އޮޅުވާލާފަ ބާޠިލް ކުރިއިރު އެކަމަށް ފުރުޞަތު އަޅުގަނޑު ނުދޭނެ. ޝުކުރިއްޔާ. ވިދާޅުވި ޢިބާރާތުން އަޅުގަނޑު ދަންނަވާލަން މަސައްކަތް ކުރާނަން. މި ޤާނޫނު ޢުޤޫބާތުގަ ބަޔާން ކުރެވިފައިވާ ގޮތުން ނަމަ، މަރުވާ މީހާގެ އެއްވެސް ޙައްޤެއް ނެތް. އެ މަރުވި މީހާ ޙައްޤު ޙިމާޔަތް ކުރުމަށްޓަކާ އޭނާޔަށް ވަކީލުން ދިނުމަކީ ދައުލަތުގެ ވާޖިބެއް ކަމުގަ ކަނޑައެޅިފައިވޭ. ދެން މިއަށްވެސް އަޅުގަނޑުމެން ކިޔަންވީ ﷲ އަކްބަރުތޯ؟ މި ޢިބާރާތް ވިދާޅުވިންތޯ، މި ކީއްވެ ވިދާޅުވިންތޯ، ޤާނޫނު ޢުޤޫބާތުގަ މި ވަކީލުންނާ ބެހޭ ހަމަޖައްސާ ދިނުމާ ބެހޭ ގޮތުން ވާހަކައެއް އައިސް އޮތީ ކޮން މާއްދާއެއްކަން ވިދާޅުވެފާނަންތޯ؟ ދަންނަވަންތޯ، ދަރުސެއްގެ ތެރޭގަ ދެކެވުނު ހުރިހާ ވާހަކަތަކުގެ ތެރެއިން އެތަނުން ތަންކޮޅެއް މިތަނުން ތަންކޮޅެއް ނަގައިގެން އައިސް އެގޮތަށް ރައްޔިތުން އޮޅުވާލަން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ނޭޅުއްވުން. އެ ނޫން އޮޅޭނެ ރައްޔިތުން. ސަބަބަކީ އަޅުގަނޑު ބުނެފަ އޮތް އެއްޗަކީ ކޯއްޗެއްތޯ ވިސްނާވަޑައިގަންނަ. މިހާރުވެސް ދައުލަތުން އެ މީހުން މަރާ އެމީހުން އިޢުތިރާފް ވުމަށްފަހުގަ މީހުންނަށް ވަކީލް ދިނުމަށް ލާޒިމް ކޮށްފައި އޮތް. އަޅުގަނޑު މި ބިލުގެ ވާހަކަ ނޫން އެތާގެ އޭގެ ދައްކާފަ އޮތް. އެމީހުން އޮޅުވާލައިގެން ހުރިހާ އެއްޗެއް މިކްސް ކޮށްލާފަ ވާހަކަ ނުދައްކަވާތި. އަޅުގަނޑު އެދެން އިދާރީ މޭޒުން ޝައިޚް އިލްޔާސް ވިދާޅުވި 38 ވަނަ މިނިޓުގެ 34 ސެކަންޑުގަ ވިދާޅުވެފައިވާ އެއްޗެއް އަޑު އައްސާލެވުން. އެއީ އަޅުގަނޑުމެން އޮޅުވާލާ ކަމަށް ޝައިޚް އިލްޔާސް މި ކޮމިޓީގަ ވިދާޅުވާތީ، އަޅުގަނޑުމެންނަށްތޯ މިވަނީ އޮޅިގެން ޤާނޫނު ޢުޤޫބާތޭ ކިޔާފަ ވިދާޅުވި އެއްޗެއް ހަމަ ޤާނޫނު ޢުޤޫބާތޭ ކިޔާފަ ވިދާޅުވި ކަމަށް ވާނީ. އެ ވާހަކަ ޖައްސަވާލެއްވުމަށް އަޅުގަނޑު އެދެން. އެއީ 38 މިނިޓް 34 ސެކަންޑް. ތިމަންނަކީ މިނިވަނަކީ، ތިމަންނަގެ އިންސާނީ ޙައްޤުތަކީ ކޮބައިތޯ؟ މިކަން ވިސްނާ ވަޑައިގަންނަވާ، މި ޤާނޫނު ޢުޤޫބާތުގަ ބަޔާން ކުރެވިފައިވާ ގޮތުން ވެއްޖެ ނަމަ، މަރުވާ މީހާގެ އެއްވެސް ޙައްޤެއް ނެތް، އެ މެރި މީހާގެ ޙައްޤު ޙިމާޔަތް ކުރުމަށްޓަކާ، އޭނަ ވަކީލުން ދިނުމަކީ ދައުލަތުގެ ވާޖިބެއް ކަމުގަ ވަނީ ކަނޑައަޅާ. ޝުކުރިއްޔާ. ދެން އޭގެ އަޅުގަނޑުމެން އާދެ، ދެންމެ އިދާރީ މޭޒުން އެ ޖައްސަވާލި އޯޑިއޯއިން އަޅުގަނޑުމެން އަޑުއިވިގެން ހިނގައްޖެ. ޝައިޚް އިލްޔާސް ވިދާޅުވަނީ މި ޤާނޫނު ޢުޤޫބާތުގަ ބަޔާން ކުރެވިފައިވާ ގޮތުން ނަމަ، މި ޢިބާރާތް ބޭނުން ކުރައްވާ ދެން މި ވިދާޅުވަނީ މަރުވާ މީހާގެ ޙައްޤެއް ނެތް ކަމަށާ، އަދި ޤާނޫނު ވަކީލުން ހަމަޖައްސަދޭނީ ދޭން ޖެހޭ ކަމަށް މި ޤާނޫނު ޢުޤޫބާތުގަ ބަޔާން ކުރެވިފައިވާ ކަމަށް މި ވިދާޅުވަނީ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ދޮގު ހަދައިގެން ދައްކާ ވާހަކައެއް ކަމަށް އިޝާރާތްކޮށް ދެންމެ ޖަވާބު ދެއްވީތީ އަޅުގަނޑު ހިތާމަ ކުރަން. އެއީ މިސްކިތުގަ އިންނަވައިގެން ވެސް މާތް ﷲ ގަންދީ ހުވާ ކުރައްވާފަ، އިތުރުފުޅުތައް ހައްދަވާފަ، އަދި މި ކޮމިޓީ ވަޑައިގެން ވެސް އިތުރުފުޅު ހައްދަވަން މަސައްކަތް ކުރައްވާތީ އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރާ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު މި ސުވާލަށް ޖަވާބު ދެއްވަނީ. އަޅުގަނޑު ކުރި ސުވާލަށް ޖަވާބު ނުދެއްވާ، އަޅުގަނޑު ކާރިން ސުވާލުތަކެއް ކުރީމަ އެއީ ހަމަ އެގޮތުގަ މަތީން އެ އޮތީ. މިހާރުވެސް ދަމުން ދާ ކަމެއް ނިކަން ބައްލަވާ ރަނގަޅަށް ކިހިނެއްތޯ އެ ވަނީ. 18 އަހަރު ނުފުރޭ ކަމަށް ވަނީ ނަމަ، ކުޑަކުދިންގެ ގޮތުގަ ބެލެވިގެން އޭތި ދާނެ ކަމަށް ބަޔާން ކުރެފަ، ބަޔާން ކުރުމަކީ ކޯޗެއްތޯ އެ މާއްދާ ބައްލަވާލައްވާ. ދެން އޭގެ އިތުރުން އިސްލާމީ ޝަރީޢަތުގަ، އިސްލާމް ދީނުގަ މުކައްލަފަކަށް ވުން އެއީ ބާލިޣުވުމަށް އޮންނަނީ. އެއީ 18 އަހަރާ އަނެކެއްޗެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު އެ ބުނެފަ އޮތީ ހަމަ އެކަން އެގޮތުން ހިނގާތީވެ. މަރާ މީހާއަށް ޙައްޤު ދޭން އެބަޖެހޭ، މަރުވާ މީހާގެ ވެސް ޙައްޤެއް ނެތް. ކޮބާތޯ ޑޮކްޓަރ އަފްރާޝީމް، ﷲ ރަޙްމަތްލައްވާށި، އޭނާގެ ޙައްޤުތައް ޙިމާޔަތް ކުރަން ކޮންކަމެއްތޯ ކުރެވިފަ އޮތީ؟ އަޅުގަނޑު ސުވާލަކީ، ގާނޫނު އުގޫބާތު ބިލްގެ ކޮން ސޮފްހާއެއްގެ ކޮން މާއްދާއެއްގަ ތޯއޭ އޮތީ ގާނޫނީ ވަކީލުން ހަމަޖައްސަދިނުމުގެ ވާހަކަ؟ އެ ޖަވާބެއް ދެއްވަފާނަންތޯ؟ އަޅުގަނޑަށް ޖަވާބު ދެއްވީމަތާ އަޅުގަނޑަށް ދެވޭނީ، ކޮބާތޯ ޒިނޭގެ ޙައްދު އިސްލާމް ދީނުގަ ޤުރުއާނުގަ އެއްގޮތަށް އެބައޮތްތޯ މީގަ؟ ވައްކަމުގަ އެބައޮތްތޯ؟ ޙިރާބާގަ އެބައޮތްތޯ؟ އޭތި ޖަވާބު ދެއްވަބަލަ. އޭތި ނުދެއްވާ އަޅުގަނޑު ދެއްކި ވާހަކައިން ނަގައިގެން އަނބުރައިގެން މިހާރު ހިނގަމުންދާ ކަމެއް އެ ކަމަކު ނުދާނެ. ޝޭޚް އިލްޔާސްގެ ވާހަކަފުޅުތަކަށް ޖަވާބު ދެއްވާނެ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑުމެން ސުވާލުތަކަށް އިލްޔާސް ހުސެން ޖަވާބު ދެއްވާފައި ވަރަށް ރަނގަޅު. ޖަވާބު މިހާރު އަޅުގަނޑު ދީފި. އޭތި ބުނެފައި ބުނި އެއްޗެއް ވެއްޖެ އަޑުއިވިފަ ނުވޭ. އަދި އަޅުގަނޑު ޖަވާބު ކުރީގަ އިމްތިޔާޒާ ފުރުސަތެއް ދެއްވާ. ޝުކުރިއްޔާ މުގައްރިރު. އަނެއް ހަމަ ދެންމެ މެމްބަރ ނާޒިމް ރަޝާދު ވެސް ފާހަގަކުރެއްވި ނުކުތާއިން އަޅުގަނޑު ހަމަ ތަކުރާރު ކޮށްލަން މި ބޭނުންވަނީ. މަނިކުފާނު ވިދާޅުވި ބަސްފުޅުގައި މި ވަނީ ހަމަ މިގޮތަށް ސީދާ ބަހުން ބަހަށް. މި ޤާނޫނުލް ޢުޤޫބާތުގަ ބަޔާންކުރެވިފައިވާ ގޮތުން ނަމަ، އެއީ އަޅުގަނޑު މި ތައްޔާރުކުރާ ޑްރާފްޓަށް ތި ހަވާލާ ދެއްވީ. ބަޔާންކުރެވިފައިވާ ގޮތުން ނަމަ، މަރުވާ މީހާގެ އެއްވެސް ޙައްޤެއް ނެތް، އެ މަރާ، އެ މެރި މީހާގެ ޙައްޤު ޙިމާޔަތް ކުރުމަށްޓަކާ އޭނާޔަށް ވަކީލުން ދިނުމަކީ ދައުލަތުގެ ވާޖިބެއް ކަމަށް ކަނޑައެޅިފަ ވޭ. މައްސަލައެއްގަ ދައުވާ ލިބޭ މީހާޔަށް ދައުލަތުގެ ފަރާތުން ވަކީލަކު ފޯރުކޮށްދިނުމަކީ، އެއީ ދެކެވަޑައިގަންނަވަނީ ކޮންކަހަލަ ކަމެއް ގޮތުގަތޯ؟ ރަނގަޅު ކަމެއްތޯ، ގޯސް ކަމެއްތޯ، ކުރަން ޖެހޭ ކަމެއްތޯ، ކުރަން ނުޖެހޭ ކަމެއްތޯ؟ އަޅުގަނޑު ދަންނަވަނީ މައުޟޫޢުން ބޭރުގަ ހަމައެކަނި އެގޮތަށް ވާހަކަ ދައްކާ، އަސްލު އަޅުގަނޑު ވާހަކަ ދައްކާފަވާ އެއްޗެއް އޭތި އިންކާރު ކޮށްފަ. އަޅުގަނޑު ދެއްކި ވާހަކަ ތީތި އަޑުއިވިފަ މިހާރު ހިނގަމުންދަނީ އެގޮތް އަޅުގަނޑު އެ ދޭން ނުޖެހޭނެ ކިޔާފަ އިންކާރެއް ނެތް ކޮށްފަ. އަޅުގަނޑު މިދަންނަ މީއޭ ވަމުން ދާ ގޮތް އެހެން ބުނެފަ އޮތީ. އެހެންވީމަ ސިފަ ކުރެއްވީ މި ވަކީލުން ދައުލަތު ފަރާތުން ފޯރުކޮށްދިނުމަކީ މި ކުރެވިގެން ވާނެ ކަމެއް ނޫން ގޮތުގަ އަޅުގަނޑަށް މި ހަމަ ރަނގަޅަށް ދޭހަވާނެ، މި އިބާރާތް އަޑުއެއްސެވި ކޮންމެ ފަރާތަކަށް ވެސް ދޭހަވާނެ. އަޅުގަނޑު ދަންނަވާލަން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، އިނގޭތޯ؟ ޝަރުޢުގަ އެބަ އޮވޭ، ކުށް ނުކުރާ މީހަކަށް އަދަބު ދިނުމަށް ވުރެ، ކުށް ކުރި މީހަކު އޮޅުމަކުން ދޫވުން ވެސް އައުލާކަން ބޮޑުވެގެންވާ ކަމެއް ގޮތުގަ. އިނގޭތޯ؟ ހަމަ އެއާއެކުގަ ޞަޙާބުން މިކަމާ ބިރުފުޅުވެވަޑައިގެން، ކުށް ނުކުރާ މީހަކަށް އަދަބު ލިބިދާނެތީ. އެހެންވީމަ، އިންސާފަށް ވާސިލުވުމަށްޓަކާ، އިންސާފުވެރި ޝަރީޢަތެއް ކުރުމަށްޓަކާ ބޭނުންވާ ހުރިހާ މަގެއް އިޚްތިޔާރު ކުރުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ދައުލަތު. އެއީ ދިފާޢުގަ ވާހަކަ ދެއްކުމަށްޓަކާ، ވާހަކަ ނުދެއްކެވޭ މީހަކަށް ވަކީލަކު ދައުލަތު ފަރާތުން ފޯރުކޮށްދިނުމަކީ ހުރިހާ މުޖްތަމަޢު، އިސްލާމީ ހުރިހާ މުޖްތަމަޢަކުންނާ ހުރިހާ ޤައުމުތަކުން ބަލައިގެންފަވާ ކަމެއް. ކީއްވެގެންތޯ މިހާ އަސާސީ ކަމެއްގެ ވާހަކަ މިހާ ބޮޑު ޝޮކެއް ގޮތުގަ ދެކެވަޑައިގަންނަވަނީ؟ އެއީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ. އަނެއްކަމަކީ ޤާނޫނު އަސާސީގަ ވެސް ދީފަވާ އަސާސީ ޙައްޤެއް މީ. އިނގޭތޯ؟ އެ އަސާސީ ޙައްޤު ބޭނުން ހިފުމުގަ މުއްސަނދިންނަށް ދިފާޢު ވުމަށްޓަކާ އެމީހުންނަށް ވަކީލަކު އެފޯޑް ކުރުމުގެ ފުރުޞަތު އޮވެދާނެ. އެހެންނަމަވެސް ނިކަމެތި މީހާއަށް ކިހިނެއްތޯ ވާނީ؟ ނިކަމެތި މީހާޔަށް ވަކީލަކު ނުލިބުމުގެ ސަބަބުން އިންސާފު ނުލިބެންތޯ ވީ؟ މީތޯ ތިދައްކަވާ ހަމަތަކަކީ އިސްލާމީ ޝަރީޢަތް ކަމަށް ވިދާޅުވެ؟ ވަރަށް ކަންބޮޑުވާ ކަމެއް. އަޅުގަނޑަށް ހީވާ ގޮތުގަ އަޅުގަނޑު އެއްވެސް ހާލަތެއްގަ ވަކީލު ދީގެންވާނެ އިންކާރެއް ކޮށްފަ އަޅުގަނޑު މިދަނީ މިގޮތަށޭ ވަމުން ދަނީ. އެހެންވެ އޭތި އޮޅުވާލައިގެން އަސްލު އަޅުގަނޑުމެންގެ މަޤްޞަދުން ބޭރުވެގެން ދާތީ އަޅުގަނޑު ހިތާމަ ކުރަން. އަދިވެސް ތަކުރާރުކޮށް މި ދަންނަވަނީ ތިޔަބޭފުޅުންނާ އަޅުގަނޑު ހަމަ އިލްތިމާސްކޮށް ދަންނަވަން. ސަބަބަކީ އެބޭފުޅުން ﷲ ގެ ޤާނޫނާ އިދިކޮޅަށް މި ވޯޓު ދީގެން ފާސްކޮށްފި ނަމަ، އިސްލާމް ދީނުން ބޭރުވެގެން ހިނގާދާނެ ކަމުގެ ބިރު އޮވޭ. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާއިދާ ސޫރަތުގެ 44 ވަނަ އާޔަތުގައި ވަޙީ ކުރައްވާ، ومن لم يحكم بما أنزل الله، އެކަން ޤަބޫލު ނުކުރާ ޙާލުގަ. ދެންމެވެސް ވިދާޅުވެއްޖެ ތިމަންމެންނަށް އެކަން ކުރެވެން ނެތޭ. އެއީ ވަރަށް ބޮޑު ގޯހެއް. އެހެންވެ މުސްލިމުން އަޅުގަނޑުމެންނަކީ އެހެންވީމަ އަޅުގަނޑުމެން ޖެހެނީ އިސްލާމް ދީނަށް ތަބާވާން. ﷲ ވަނީ އަންގަވާފަ ތަބާވާށޭ. ނުދަންނަ ބައެއްގެ އެއްޗެހިތަކަށް ތަބާ ނުވާށޭ. އެހެންވެ އެކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރުން ކުރިއަށް ދާން އަޅުގަނޑު ދެން. އެއީ ސަބަބަކީ އެ ބަޓަނަށް ފިތުމާ އެކުގަ ދީނާ އިދިކޮޅަށް ޙުކުމަކަށް ވޯޓު ދެވުނީ. ވޯޓު ދެވޭއިރު މީހާ ނޭނގި ހުރެގެން ދީނުން ބޭރުވެދާނެ. އެ ވަރަށް ބޮޑު ނުރައްކާތެރިކަމެއް. އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އަޚުންނަށް އަޅުގަނޑު ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. އަޅުގަނޑު މިކަމާ ދުރުވެ، އެ އޮންނަ ގޮތަކަށް ދީނުގަ އެއްގޮތަށް އެކަން ބަޔާންކޮށްދީ، އެކަން ބަޔަކު ތަންފީޒު މަރުޙަލާ އައީމަ އެ މަރުޙަލާތައް ކަޑައްތު ކުރަން ޖެހުނީމަ ކުރެވޭނެ. ދިފާޢުގަ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި އިސްލާމް ދީން ބާރެއް ނާޅާ ސަޒާ ދޭ. އެ މި ބުނަންތޯ އިޢުތިރާފް މީހާ އިޢުތިރާފް ވެސް ކައިފަ ހަދީސް ކޮބި ބުސްދިން ކަމަށް ވެދާނެ ދާށޭ. އެހެންވެ އޭތި އަޅުގަނޑުމެން އިންކާރެއް ނުކުރަން. އެހެންވީމަ ވަރަށް ބޮޑަށް އޮޅުވާލުމެއްގެ ތެރޭގަ ދާތީވެ އެ އޮޅުވާލުން އަޅުގަނޑު އޮޅުން ފިލުވާދީ. ވަރަށް އުފާކޮށްފި އަޅުގަނޑު މި ވާހަކަ ދައްކާގެން ވަރަށް ގިނަ ކަންތައްތައް އިސްލާހު ވެސް ކުރައްވާފި ތިޔަބޭފުޅުން. އެކަމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޝޭހު. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ހަމަ ތަކުރާރުކޮށް ނިންމާލުން ކުރީގަ އަޅުގަނޑު ވާހަކަތައް ނިންމާލުން ކުރިން ދަންނަވަން ބޭނުންވަނީ މަނިކުފާނު ވިދާޅުވި ބަސްފުޅެއްގެ މި އޮންނަނީ ޤާނޫނު އުޤޫބާތު ޑްރާފްޓްގަ ޒިނޭއެއް ނެތޭ. އިނގޭތޯ؟ އެ އޮތޭ. އަދަބު ކަނޑައެޅިފަ ވެޔޭ. އަދި ރޭޕު ވެސް އޮތޭ. އިނގޭތޯ؟ ވަކި ދެ މާއްދާއެއް ގޮތުން ކަނޑައެޅިފަ ވޭ. ހަމަ އެހެންމެ ވައްކަމެއް ނެތޭ މަނިކުފާނު. އެއީ އިތުރުފުޅެއްގެ ވައްކަމު އޮވެޔޭ. މި ވައްކަމުގެ އަދަބުތައް ވެސް ޚިޔާނާތެއް ނެތޭ. ޚިޔާނާތް ވެސް އޮވޭ. ދެން ހިރާބާ މި ވާހަކަތަކެއް ނޫން އަޅުގަނޑު މި އިޝާރާތް މި ކުރަނީ. މި އޮތް އެއްޗެއް ނެތްކަމަށް ވިދާޅުވެފަ ވާތީ އެކަމުގެ ކަންބޮޑު މަކަރާ ހީލަތް ވެސް އޮވޭ. އިނގޭތޯ؟ މަގުފޭރުން ވެސް އޮވޭ. އެހެންވެ އެއްވެސް ކަމެއް ނެތޭ މިދެން. އަދި ހަމަ އެއާއެކު ވިދާޅުވެފަ ވޭ އެއްވެސް ކަމެއް ނެތޭ. އެއްވެސް ކަމެއް ނެތި ނޫނޭ. ހަމަ ހުރިހާ ކަންތައްތަކެއް ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ވެވުނު ހުރިހާ މަސައްކަތެއް ކޮށްފައި އަދިވެސް ކުރަމުންނޭ މިދަނީ. އެހެންވީމަ އެފަދަ އިތުރުފުޅެއް ނުހެއްދެވުމަށް އަޅުގަނޑު ހަމަ އެއީ ފިތުނައެކޭ. އިނގޭތޯ؟ އެއީ ވަރަށް ބޮޑު ފިތުނައެއް އެ އުފެއްދެނީ. ހަމަ އެއާއެކު 18 އަހަރު ނުފުރޭ ކުއްޖަކު ކުށެއް ކޮށްފި ނަމަ އެވެސް އިސްތިސްނާ ވާ ކަމަށް. އެހެނެއް ނޫނޭ. 18 އަހަރު ކުއްޖާވެސް އަދަބުވެސް ލިބެޔޭ. އިނގޭތޯ؟ މީ އެންމެން ގަބޫލުކުރާ، އަޅުގަނޑުމެން މި ކޮމިޓީއަށް ވަޑައިގެން ހުރިހާ ބޭފުޅުންނަށް މިކަން ފެނިވަޑައިފާނެ. އަޅުގަނޑުމެން ދައްކާފަވެސް ވާނެ. މަސްތުވެ ހުރެ މީ ކަމެއް ކޮށްފިނަމަ އެމީހާ އިސްތިސްނާވޭ. އެހެނެއް ނޫނޭ. އެއީ ހަޤީޤަތާ ޚިލާފު ވާހަކަފުޅުގައި ތި ދެއްކެވީ. މި ޑްރާފްޓްގަ ހިމެނިފައިވާ ކަންތައްތަކެއް ނެތްކަމަށް ދެއްކެވީމާ އެއީ ވަރަށް ބޮޑު ފިތުނައެއް އުފެއްދޭ. އެ ވަރަށް ބޮޑު ހަޤީޤަތާ ޚިލާފު ވާހަކަފުޅު. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ތިބޭފުޅުން ތި ވާހަކަފުޅު ދެއްކެވުނީ ތީވެ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ކިބައިން މާފަށް ވެސް އެދިވަޑައިގަންނަވާ. އަޅުގަނޑުމެން ކޮމިޓީ މި ކުރާ މަސައްކަތަށް މި ކުރަމުންދާ އިޚްލާޞްތެރިކަމާއެކު ކުރާ މެމްބަރުން ކިބައިން ވެސް މާފަށް ވެސް އެދިވަޑައިގަންނަވަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ޝުކުރިއްޔާ. މި ތަކުރާރުކޮށް ޝޭޚް އެބަ ވިދާޅުވޭ، ޝޭޚް ވާހަކަފުޅުގެ ފަހުގަ މި ގާނޫނު އުގޫބާތުގެ ބިލަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެވިފައިވާ ވާހަކަ. އެއީ އިތުރުފުޅެއް. އަޅުގަނޑުމެން މަސައްކަތް ކުރާ މީހުންނަކީ. ޝޭޚް އިލްޔާސްގެ ދަރުސުގަ އަޅުގަނޑު ވިދާޅުވެފައި ނެތް އެ ހުއްޓާސް ދޮގު ވާހަކަތަކެއް ދައްކާފައި. އެހެންވެ އެއަކުން އަޅުގަނޑުމެންނަށް ވަކި އިތުރަކަށް އިސްލާހު ކުރެވޭނެ މާއްދާއެއް އެހެނެއް ނޫން. އެ ދަރުސަށް ފަހުގަ އަޅުގަނޑުމެން އިތުރު ކުރި މާއްދާއެއް އޮންނާނެ. އެއް މާއްދާ. އެއް މާއްދާ އޮންނާނެ. އެހެންނަމަވެސް ހުރި ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނައި ކަމަށް ވިދާޅުވެ ތަކުރާރުކޮށް ވިދާޅުވަމުން ދާތީ އަޅުގަނޑުމެން ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަޅުގަނޑުމެން ނުގެންނަން. އަދި ފިޤުހު އެކަޑަމީން ފޮނުވި އިސްލާހުތަކަކީ ވެސް އެއީ މި ގާނޫނު އުގޫބާތުގަ ހިމެނިފައިވާ އިސްލާހުތަކެއް. އެހެންކަމުން އެއިން އަޅުގަނޑުމެންނަށް ބަލައިގަންނަން ލިބުނީ ހަމަ އެންމެ އިސްލާހެއް. އެހެންވެ އެ ވާހަކަ މި ރައްޔިތުން އޮޅުވާލުމުގެ ނިޔަތުގަ ޝޭޚް އިލްޔާސް ވިދާޅުވަމުން ދާތީ އަޅުގަނޑު އެކަން ހަމަ ތަކުރާރުކޮށްލުމުގެ ގޮތުން ދަންނަވާލާނަން. އަޅުގަނޑު ފުރުސަތު. ނިމުނީ، ކޮމިޓީ ނިމުނީ އެއްވެސް. އައްސަލާމު ޢަލައިކުމް.